ป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เจริญปอนญาติโยมต้านสาธุชนทุกคนทุกท่าน อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันศุกร์ตี้ 10 เดือนเมษายน พุทธศักราช 2569 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 8 ค่ำ พร่ำว่าเป๋นวันศุกร์ เวลาขณะนี้ 5 นาฬิกากับ 10 นาที ต๋ามปกติแล้ววันศุกร์ ญาติโยมจะได้ฮับฟังก๋านจัดรายก๋านเสียงธรรมแสงอรุณ โดยต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แต่เนื่องจากว่าวันนี้ต้านพระครูต้านเดินทางไก๋ เดินทางไปต่างอำเภอ ต้านจะเดินทางไปอำเภอฝาง เปื้อไปร่วมงานบรรจุพระบรมสารีริกธาตุวัตถุมงคลตี้วัดโสภณารามห้วยงูใน ต๋อนนี้ก่ำลังออกเดินทาง ก็อาตมาเข้ารายก๋านแตน แต่ก็บ่เต๋มตี้ เกริ่นเข้ารายก๋านแล้วก็จะได้เปิดเทป เปิดเทปบันทึกเสียง หื้อญาติโยมตังหลายได้ฮับฟัง แล้วก็วันนี้ก็บ่ได้เดินทางไปร่วมงานตวย มีหลายงานตรงกั๋น งานทำบุญผู้สูงอายุตวย งานขาวดำตวย งานศพตวย โอ้ สะปะสะพัน ญาติโยมต้านตังหลาย ก็วันนี้ก็ครูบาอาจ๋ารย์หลายต๋นก็ไป ก็สลับสับเปลี่ยนกั๋นไป ไปในนามตั๋วแทน ตุ๊ลุงดอยก็ถ้าจะไปอยู่ ต้านสมชาติ ตุ๊ลุงแดง ก็ครูบาอาจ๋ารย์บางต๋นก็ได้ไป เนื่องจากว่าภารกิจก็ติดกั๋นเนาะ หลายต้าน ครูบาอาจ๋ารย์หลายต๋นเปิ้นก็ไปร่วมในนามแตนกั๋นไป ญาติโยม เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา เพราะเวลาก็ 5 โมง 15 ละเนี่ย ก็เดี๋ยวก็จะเมินไปธรรมะเนาะ จะเป๋นเทปเนาะ เทปบันทึกเสียง จัดรายก๋านสนทนาธรรม ตั้งแต่ปี๋นี้ 2562 โด เมินนักแก่เนาะ ญาติโยม รายก๋านภาคบ่าย 3 นะ ก็เปิดญาติโยมฟัง แล้วก็เดี๋ยว 6 โมง ถ้าต้านอาจ๋ารย์ไมตรีเปิ้นพร้อม ก็จะได้นิมนต์ต้านมาอู้จ๋าปบปะศรัทธาญาติโยมต่อไป ขอเจริญพร ไปฟั่งโทรเตื้อ เลยดอยสะเก็ด ช่างตรี อนุโมท เปียงเป่าเป้าชัดเจนดี เหตุเป๋นอย่างไปแล้ว เวลาผิดพลาดไปมันครูบาอาจ๋ารย์ไปจะตำหนิ แล้วก็มีตางเฟซบุ๊ก โดยอย่างตี้ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมว่าตะกี้ถ่ายทอดไปแล้วบันทึกไว้ตวย กู้เตื้อมา ถ้าจะมาฟังก็ต้องมาขอเอาเทปเอามาจ้ำเอาก่อน มันยาก บ่าเดี่ยวพอมีเฟซบุ๊กแล้วสบาย ไปฟังย้อนหลัง ก็ไปฟังตั๋วเก่าอู้เหมือนกั๋น เออ ผิดหลายตี้เหมือนกั๋น ไปดูย้อนๆ ดู หัวแล้วอู้เรื่องขันธ์ห้า ไปอู้เรื่องสติปัฏฐานสี่ไปอย่าง แล้วอู้เรื่องวันเป็งปุ๊ดเขาแล้ว ตี้จริงพญามารปรารถนาพุทธภูมิ ไปอู้ว่าพระอุปคุตปรารถนาพุทธภูมิ มันพลาดไปหั้นหน้อย พลาดไปอีกทีนึ่งว่าพระอุปคุตได้หันพระพุทธเจ้านะ ก็บ่ใจ้ เปิ้นเกิดทีหลังพุทธเจ้านิพพานแล้ว บ่ได้หันตั๋วจริงพุทธเจ้า เลยขอพญามารเนรมิตหื้อ เออ ก็ดีเหมือนกั๋นเนาะ ว่าถ้ามีเฟซบุ๊กเนี่ย เฮาไปผ่อมะลูนนะ มันจะแก้ไขว่าเอามาบอกคณะศรัทธาตังหลายว่ามันผิดต๋อนนั้นเน่อ อู้ผิดพลาดไป คณะศรัทธาตังหลาย ท่านผู้ชม ท่านผู้ฟังก็จับเอาสาระเนาะ รายก๋านสาระก็คือว่า อันไหนตี้มันดีมันงาม เอาไปเป๋นข้อประพฤติปฏิบัติ ตี้จริงธรรมะพระพุทธองค์เนี่ย บ่ใจ้ว่าฟังแล้วก็ม่วนงันอย่างเดียว หรือฟังแล้วรื่นหู ฟังแล้วม่วนอย่างเดียว ฟังแล้วเอามาเป๋นข้อประพฤติปฏิบัติกับตนกับตั๋ว เป๋นสาระ เป๋นประโยชน์กับพวกเฮาตังหลายอย่างใด วันนี้จะอู้กั๋นเรื่องอย่างใดไป ก็ขอนิมนต์ท่านอาจ๋ารย์ได้ดำเนินรายก๋านต่อไปว่าหื้ออู้กั๋นเรื่องหยังครับ ขอนิมนต์ครับ สาธุ ครับ ขอกราบขอบพระคุณท่านอาจ๋ารย์ ท่านพระครูสุเมธธรรมเสวี ก็หลายอาทิตย์แล้วตี้อาจ๋ารย์ท่านพระครูบ่ได้มาสนทนากั๋นเนาะ ครับ ว่างไป 2 อาทิตย์ ครับ ไปเพชรบุรี ครับ ไปหันฟ้าบ้านเปิ้น ใสสีฟ้ามันใก้ทะเล โอ้ นึกเถิง ดีกว่าบ้านเฮา บ้านเฮานี่โมงจุ้ง อ๋อ ผ่อลงมา มัน ครับ อย่างเปิ้นห่มผ้าตวบอะ ใก้ทะเลก็ลมทะเลมัน มันปั๊ดขึ้นมา ปั๊ดไป ใส โอ้ อากาศดีเนาะ ฮะ เครื่องบินเนี่ยมันจะอยู่ขึ้นไปประมาณสัก ครับ 10 กิโล แล้วเมฆหมอกนี่มันคลุมประมาณ 5 กิโลเนี่ย ครับ เพราะฉะนั้นผ่อลงมามันยังห่มผ้าตวบเนี่ย เอา โมงจุ้งเนาะ เดี๋ยวเอาฝาจีขวบเนี่ย หายใจ๋หดตั๋วเก่าอยู่เนาะ รถยนต์ก็ ครับ หายใจ๋คนเป๋นล้านๆ คนเนาะ ครับ อยู่ในฝาจีเนี่ย เออ โอ้โห แล้วมันยังมีปิ๊ดขนาดไหน อย่างเปิ้นนึ่งข้าวเนี่ยเนาะ โอ้ อบกั๋นอยู่หั้น แล้วพอไปเมืองเพชรบุรีแล้ว เฮาแหงนขึ้นฟ้า ฟ้ามันใส ใก้ทะเล ครับ เพชรบุรีนี่เป๋นภาคตะวันออก ภาค เออ ภาคตะวันตกตี้ อ๋อ ตะวันตก ประตู๋เมืองจะไปปากใต้ อ๋อ ภาคตะวันตกเนาะ ใก้ทะเลตวยนะ ตุ๊เจ้าตี้เปิ้นมาจ้วยงานตวยกั๋นเนาะ ครับ เอาบุญพ่อง เอามือพ่อง เอาซ้ายมือกั๋นพ่องไปอันน่ะ ครับ ไปจ้วย ครับ ไปจ้วยงานปริวาส ครับ อ๋อ หันมาตางสาระธรรมเนาะ เฮาจะอู้กั๋นอย่างใดวันนี้ ครับ วันนี้มีกำถามจากหลวงพ่อบุญปั๋น เจ้าเก่าเนาะ หลวงพ่อบุญปั๋น หลวงพ่อบุญปั๋น วัดแม่โป่ง เออ ก็ว่าจะฟังอยู่เน่อวะ วันนี้จะใดก็จ้วยอธิบายหื้อกำ ก็ถามว่าหลวงพ่อจะถามเรื่องหยัง ก็เรื่องคนเฮาเนี่ย นี่เนาะ ครับ หลวงพ่อว่า ถามเรื่องคน คนห้าหมู่เนี่ย ก็บางทีผมก็นึกว่าจะเป๋นม้าห้าประเภท ห้าพวก เออ บ่ใจ้นะ คนเนี่ย เรื่องมนุษย์ เรื่องคนเนี่ย คนห้าพวกนี่มันเป๋นจะใดวะ อธิบายหื้อกำ อ๋อ ครับ ก็แบ่ง เปิ้นแบ่งคนไว้เป๋นห้าประเภทเนาะ มันมีคนอย่างใดพ่องอะ ขออาจ๋ารย์ขยายหน่อยครับ เป๋นประเภทตี้นึ่งก็เป๋นมนุสสะเนรยิโก บาลีเนาะ ครับ ครับ เอาบาลีก่อนเนาะ ครับ อันตี้สอง มนุสสะเปโต ครับ อันตี้สาม มนุสสะติรัจฉาโน ครับ อันตี้สี่ มนุสสะมนุสโส ครับ อันตี้ห้า มนุสสะเทโว ครับ เนี่ย ครับ อันนี้เป๋นบาลี บาลี ครับ อันนี้เฮาก็จะได้ร่วมกั๋นสนทนา เอากำข้อกำข้อ เอาทีละอย่างละอย่าง ครับ ครับ เบื้องต้นนี่ต้องฮู้ความหมายของกำว่ามนุษย์เหียก่อนเนาะ ครับ ครับ มนุษย์นี่มีตี้มาตี้ไปจะใด เป๋นภพภูมินึ่ง ในจ๋ำนวน ถ้าอู้เถิงเรื่องภพภูมิเนี่ยมีอยู่ ครับ 31 จั๊นนะ ครับ ตี้สัตวโลกตังหลาย เวียนว่ายต๋ายเกิดกั๋นเนี่ย ต้องท่องไปในสังสารวัฏนี่เนาะ ครับ ถ้าเฮาอยากจะท่องได้ว่ามีจั๊นหยังพ่องนี่นะ ครับ คือไปสวด สวดธรรมจักร ได้หมดเนาะ ธรรมจักรได้หมด อ๋อ 31 ภูมิ แต่ว่ายังมีวงเล็บ หั้นวงเล็บว่าอสัญญีพรหมนั้นสาธุ ครับ โดยเปิ้นบ่ได้เนาะ อ๋อ เพราะจิตมันดับไป ครับ แล้วก็มีอบายภูมิสี่ มนุษย์หนึ่ง สวรรค์หก พรหม 20 ครับ พรหมก็แยกเป๋นสองจั๊น ครับ ว่ามีรูปพรหม 16 จั๊น อรูปพรหม 16 จั๊น เออ อรูปอีกสี่จั๊น ครับ เนี่ย ตี้สัตวโลกตังหลายเวียนว่ายต๋ายเกิดกั๋นอยู่นี่อะ ตี้หลวงพ่อบุญปั๋นถามนี่เป๋น เป๋น ถ้าศัพท์ คนนึ่ง ศัพท์ภาษาหลวงพ่อพุทธทาสบอก ภาษาคนภาษาธรรมเนี่ย ครับ ครับ ตี้เวียนว่ายต๋ายเกิดในวัฏทุกข์อันนั้นก็มี แต่อันนี้อู้เถิงเรื่องระดับจิตของคน ครับ ตั๋วเป๋นมนุษย์ละ แต่ระดับจิตจะเป๋นอย่างใดเอกอะ ครับ อันนี้โดยความหมายอย่างอี้ มนุษย์นี่คือเป๋นผู้ตี้มีใจ๋สูงเนาะ มี เป๋นศัพท์ได้เฮียนมาเหมือนกั๋นนะ ครับ เป๋นบาลี เป๋นมานะบวก มานะ อุสยะ อุสยะ มานะแปลว่าใจ๋ ใจ๋ อุสยะ แปลว่าสูง สูงคือเหมือนประเสริฐนะเนาะ ใจ๋สูงใจ๋ประเสริฐ อ๋อ เอกอะ ครับ มนุษย์เตียวดินก็เป๋นภูมินึ่งเนาะ แล้วก็ยังมี เวลาอุปัชฌาย์เปิ้นสอน เวลาคนบวชเปิ้นก็จั้งสอน จั้งได้ยินบ่อยๆ ว่า ก๋านเกิดเป๋นมนุษย์เนี่ยยากเนาะ สิ่งตี้ยากตี้สุดเนี่ย เนาะ มีสี่อย่างนั่น ครับ เกิดเป๋นมนุษย์นี่ยาก คือแสดงว่าภพภูมิมนุษย์นี่ เป๋นภพภูมิตี้เกิดยากกะ ตี้ยาก แล้วได้มาบวชก็ยาก แล้วมาปะพระพุทธศาสนาก็ยาก ครับ ได้ฟังกรรม มีหลวง ธรรมะ มีตำราของหลวงพ่อพระพรหมโมลี ครับ ได้รจนาไว้ ว่าก๋านจะมาเกิดเป๋นมนุษย์เนี่ย ครับ เทียบเหมือนกับเต่าต๋าบอดนะ ว่าหน่อยเนาะ ครับ ก็เกยว่าหลายเตื้อ ก็ว่าต่อหน่อยเนาะ เอาหน่อย มันเชื่อมโยงกั๋นเนาะ เทียบว่าเหมือนกับเต่าตั๋วนึ่ง ครับ เป๋นกับอุปมาของพระพุทธองค์นะ ครับ ว่าอุปมาว่าเต่าตั๋วเนี้ย 100 ปี๋จะออกมาหายใจ๋เตื้อง ครับ คลานออกจากปากแม่น้ำออกไป เหมือนกับปากแม่น้ำเจ้าพระยา แม่น้ำบางปะกง หรือแม่น้ำโขงเนี่ย ปากแม่น้ำตี้ออกสู่ทะเลน่ะ ครับ แล้วก็บนผิวน้ำเนี่ย จะมีแอกตี้ใส่คอควาย เกยหันก่อ ครับ แอกนี่มันจะครึ่งวงกลมนะ ครับ แล้วก็ไปเอาก้ำตี้หนอกควายแล้วดึงไถครับ แอกนั่นก็ลอยผิวน้ำไป ครับ ไปเอาไปไหนบ่ฮอด แต่เหวเปลี่ยวฟูไป มีก้าน้ำก้าฟ้า ครับ แล้วตังลุ่มแล้วเต่าก็คลานอยู่ผิวดินไป 100 ปี๋ออกมาหายใจ๋เตื้อง ครับ ถ้าตราบใดเมื่อเต่าตั๋วนั้นน่ะ ตี้ 100 ปี๋ออกมาหายใจ๋เตื้อง มา ครับ ซุบบ่วงพอดี อ๋อ เอาหัวไปซุบตัดพอดี เทียบกับว่าเหมือนมนุษย์ตี้เวียนว่ายต๋ายเกิดในทั้ง 31 จั้นเนี่ย จู่ๆ มันได้เกิดเป๋นมนุษย์แล้วมาปะ ครับ พระพุทธศาสนา โอ้ ยากขนาดนั้น ครับ โอ้ แสดงว่าเฮาได้นึ่งชีวิตเนี่ย ก็จะต้องทำหื้อมันมีคุณค่าอย่างตี้สุดเนาะ ว่าทะเลมันกว้างใหญ่ไพศาลเต้าใดเนาะ มอกใด เฮาไปกรุงเทพฯ เฮาขึ้นเครื่องนี่นะ ชั่วโมงนี่เถิงนะ ครับ ครับ 700-800 กิโล ครับ แต่ว่าถ้าเฮาลุกจากญี่ปุ่นหรือเมืองจีนหรือฮ่องกงเนี่ย ครับ เฮาอยากไปอเมริกาครึ่งโลกได้นะ ครับ ครับ ต้องขี่เครื่องบินอีก โอ้ 13 ชั่วโมงอะ กว้างขนาด จึงอยู่หั้นเนาะ จึงอยู่หั้นน่ะ ผ่อนึกว่าเครื่องบินแบบไปไหนเนาะ เอาน้ำตั้งนี่มันก็บ่ดิ้นนะ ครับ เพราะเครื่องบินมันใหญ่เนาะ ไปอย่างนั้น A380 มันใหญ่อะกะ ครับ มันก็ดิ้น มันตึงบ่ดิ้นบ่ต้วง 13 ชั่วโมงหมดน่ะ ครับ แล้วไม่ขนาดไหน ครึ่งโลกก็ได้นะ ครับ ครับ แล้วอเมริกามันบ่ใจ้ไก๋ มันอยู่อันในดินเนี่ย เจาะบาดาลลงไปก็อยู่ อยู่ปื๊นเขา เนี่ย อยู่ภาคเนี่ย แต่ให้ไปหามันเนี่ย ครับ อ้อมครึ่ง อ้อมโลก ไปครึ่งโลก เกิ่ง 13 ชั่วโมง โปดโธ่ แล้วเต่าตั๋วนั้นน่ะ ตี้มันคลานออกไปน่ะ โด มันบ่ฮู้จุดหมายอะ มันต๋าบอดด้วยนะ โด แล้วก็ 100 ปี๋ด้วยนะ โอ้ ยากแต๊ยากว่า โอ้ ฮู้อี้ ปะโต้เนาะ แสดงว่าชีวิตเฮานี่ต้องมีคุณค่า แล้ว อะหัง สุขิโต โหมิ เฮาแผ่เมตต๋าตั๋วเก่า เฮาอย่าไปโต้ตั๋วเก่านะ เฮามีความสุข เฮาแผ่ตั๋วเก่าว่าเฮามีความสุข เฮาดี เฮางาม แล้วเฮามาอย่างดีแล้วอะ ครับ ครับ แล้วเฮาอย่ามาต่อบุญเฮาอย่างใด ครับ เอาต่อบุญ แสดงว่ามาเป๋นมนุษย์ แสดงว่ามีบุญเก่านัก โอ้ นักมากมายมหาศาล ก่อนมันไปได้มาเกิดเป๋นมนุษย์ ครับ เนาะ โอ้ มีข้อแม้มากมาย ครับ กว่าจะได้มาเกิดเป๋นมนุษย์ แล้วมาปะช่วงแวบๆ เนี่ย ช่วงนี้มีพระพุทธศาสนา กิจโส มีกำ มนุสสะปฏิลาโภ นี่นะ มาช่วงตี้มีกำสอนของพระพุทธองค์ แล้วมาสบตัดกับศาสนาของพุทธเจ้าแถมตวยอะ แล้วก็ศาสนาของพระองค์ก็บอกว่าในท้ายสติปัฏฐานสูตรนะ บอกว่าถ้ามาปฏิบัติธรรมกับพระพุทธองค์เนี่ยก็บ่เกิน 7 ปี๋ ครับ อันนี้ ก็โชคดีขนาดไหนอะ ครับ มีข้อแม้ตี้ไปตางดีมากมาย ครับ แต่ว่าเนี่ยระดับจิตของคนตี้หลวงพ่อบุญปานถามเนี่ย ห้าอย่างเนี่ย มันบ่ใจ้ว่าเป๋น ยกระดับจิตจะใด มันบ่ใจ้ว่ามนุสสะ มนุสโส ตั๋วเป๋นคนแล้วใจ๋เป๋นคนอย่างนั้น ครับ มันมีใจ๋ไปอย่างอื่นก็มีอะ อ๋อ แตกแขนงไปแหม อ้าว อันตี้นึ่งนี่เหรอ มนุสสะเนรยิโก คือเป๋นหยัง เป๋นนิรยภูมิก็คือสัตว์ตี้อยู่ในหม้อนรก อ๋อ คือเป๋นมนุษย์ตี้ฮ้าย หรือ เอาผิดศีลห้าก็แล้วกั๋นเนาะ อ๋อ มั่วในอบายมุขต่างๆ แล้วมีโทสะเป๋นเจ้าอารมณ์ บาปกรรมอันใดตี้มันเหี้ยมๆ โหดๆ อะ ครับ โทสะนี่ลงหม้อนรกอย่างเดียว อย่างเดียว อ๋อ ครับ แล้วก็ต้องทำบาป ต้องผิดศีลด้วยนะ อ๋อ แต่ว่ามันก็มีข้อแม้อย่าง ครับ เรียกว่าอาสันนกรรม ตี้งัวปากคอกมันเหมือนกั๋น ครับ เวลาถึงแม้จะเป๋นคนเจ้าอารมณ์อะ ครับ แต่ว่าพอจิตใก้จะดับ ภาษาอภิธรรมเรียกว่า มรณาสันนการ ครับ จิตตี้จะดับ ถ้าอู้เถิงเรื่องกรรม 12 เรียกว่า ครับ อาสันนกรรม ครับ งัวมันจะอ่อนแอก็จ้าง แข็งแรงก็จ้าง มันอยู่ปากคอกกั๋นหรอก ต้องออกก่อน มันออกก่อน อ๋อ เพราะนั้นเขาบอกว่าคนนี้มันเจ้าโทสะนะ มันทำบาปทำกรรม ไม่ต้องลงหม้อนรกอย่างเดียว ก็บ่ใจ้ บ่แน่ บ่แน่ อ๋อ บ่แน่ ครับ บ่เสมอไป แต่ว่าอาจิณกรรมดีกว่า สั่งสมไปใจ้ๆ ทำไปเรื่อยๆ สั่งสมกรรมดีอะ ครับ ครับ ถึงแม้จะเป๋นเจ้าโทสะตี้ไปหม้อนรกก็จ้าง แต่เฮาสั่งสมกรรมดีนักๆ ครับ ไม่อยากก๋ายเป๋นงัวปากคอก คือประเภทตี้นึ่งนี่คือตั๋วเป๋นคน แต่ ใจ๋เป๋นสัตว์หม้อนรก แล้วก็ข้อปฏิบัติเนาะ ก๋ายวาจ๋าใจ๋ตวยก้า ก๋ายนี่เป๋นคนเนาะ ก๋ายเป๋นคน อ๋อ วาจ๋ากับใจ๋นี่เป๋นเจ้าโทสะ อ๋อ แล้วก็ทำบาปเลยนะ ครับ ทำบาปคืออย่างคือผิดศีลห้ากับมั่วอบายมุข เอาอันนี้เป๋นเกณฑ์เลย ประเภทนี้ถ้าว่าเฮาบ่ต้องเอาต๋ายเนาะ ขณะตี้เป๋นคนเปิ้นก็ยับใส่คอก ประเภทนี้เนาะ ครับ ยับใส่คอกเลย แล้วก็ว่ากั๋นไปต๋ามความผิด ความว่าไปต๋ามโต้ษนั้น จะได้จ๋ำคุกกี่ปี๋กี่หยังก็ว่ากั๋นไป อ๋อ ถ้าไปหม้อนรก ครับ ถ้าถึงแม้บ่ไปหม้อนรก แต่ใจ๋ไปนี่มันไปบันทึกไว้แล้วเหรอ อ๋อ อันถ้าเฮาต๋ามได้ยินปู่จ๋ารย์เวรนี่นะ ใส่บัญชีหนังหมาแหละ แต่ถ้าบัญชีบุญนี่เปิ้นเรียกว่าบัญชีหลาบเงินหลาบคำ สุวรรณปัตตา หลาบเงินหลาบคำ อันนั้นบัญชีบุญ อ๋อ แต่ถ้าบัญชีบาปนี่เป๋นบัญชีหนังหมา อย่างเวลาเฮาปั๋นปอนหื้อศรัทธา เฮาก็ว่า ต๋นจ๋ำบุญ ต๋นจ๋ำบาป อย่างเนาะ อันนี้เป๋นภาษาคนนะ ถ้าเป๋นภาษาธรรมคือสัญญาของเฮาอะ ครับ อ๋อ สัญญาว่าเฮาได้ทำกรรมอย่างสัญญา ก๋านจ๋ำ ตั๋วเฮานั่นน่ะ ตั๋วเฮานั่นไปบันทึกไว้ ครับ มันตึงจุบ่ได้ เปิ้นอุปมาว่า ครับ อันท่านผู้พิพากษาตังหลาย ท่านยมทูตตังหลาย หรือยมบาลตี้ยมโลกนั่นน่ะ ครับ นั่งเรียงกั๋นเป๋นตับมันน่ะ เปิดบัญชีหนังหมามาอีกอะ จุบ่ได้เนาะ โอ้ จุบ่ได้ เพราะเฮาทำด้วยตั๋วเก่าอะ จุ เฮาฮู้เองอะ เฮาฮู้เองอะ อ๋อ มันออกมาใน ครับ ในบัญชีหั้นหมด ครับ โอ้ แล้วก็ถ้าเป๋นมนุษย์ประเภทนี้จะพัฒนาตั๋วเองได้จาใด บางทีมันเป๋นเจ้าเรือนนะ มันเป๋นเจ้าเรือนโทสะ เจ้าเรือนโทสะ ถ้าเอาอะหยังมาสู้กับโทสะไอ้เนาะ เมตต๋า เอาเมตต๋าบ่ใจ้นะ มันป๋ายเหตุ มัน อ๋อ มันเหมือนกับเข้าข่ายละ ครับ ต้องอดอย่างเดียวอะอันเนี้ย อ๋อ อดปัจจุบันนั่นนะ ปัจจุบันแล้ว อ๋อ มันตุ้มมาก็ต้องอดอย่างเนี้ย นับเก้าปอ 10 อย่าง นับอย่าง เพราะว่านับเถิง 10 เนาะเอกอะ เฮานับ 10 มันบ่ลงกัน เนี่ยได้ นับเถิง 100 ปู้นน่ะ อ๋อ อ๋อ ครับ ถ้าเอาบ่แป๊กก็หนีอะเอกอะ ครับ อันนี้ใจ๊ได้ อ๋อ แผ่เมตต๋านะ คือเฮาต้องไปแก้มลูน มันก็เข้าข่ายละ อ๋อ อันบอกว่าเอาโทสะเอาหยังมาแก้ ครับ บอกว่าแผ่เมตต๋าบ่ใจ้เนาะ อ๋อ อดอย่างเดียว อดขันติ ถ้าแผ่เมตต๋าเนี่ยไปมลูน มลูน ต้องเย็นแล้วนะ ต้องเย็นละ เย็นแล้วก่อน อ๋อ น้ำฮ้อนบดบดบด ต้องจักหลัวออกก่อน ปิดแก๊สก่อน หรือเฮาเตรียมตั๋วไว้ก่อน อย่างเมื่อเจ๊าเมื่อแลง ครับ โทสะมันยังบ่เกิด เฮาไปเกียมไว้ก่อน เข้าข่ายไว้ก่อน อ๋อ ไหว้พระสวดมนต์แผ่เมตต๋าไว้ ครับ มาฮู้ซุยใจ๋มันไปอะ ครับ มันจะเป๋นต๋นเมตต๋าบ่เมตต๋าบ่ฮู้อะ ว่าไปก่อน ครับ อันนี้ได้ ได้ ต่อไปอันตี้สอง อันแรกคือมนุษย์ตี้มาจากนรก อันตี้สองมนุสสะเปโต บ่ใจ้มนุษย์มาจากนรก มนุษย์จะไปหม้อนรก อ๋อ บ่ใจ้มาจากนรก อ๋อ อ๋อ มนุษย์จะไปหม้อนรก จะไปหม้อนรกเลยล่ะ เออ จะไปด้วยสาเหตุใดอีกอะ ครับ มนุสสะเปโตอันตี้สอง มีความโลภเป๋นเจ้าเรือน อ๋อ คือหันอย่างโลภนี่เป๋นไปเป๋นเปรตกะ ถ้าโลภนี่ เป๋นเปรต อ๋อ แต่ต้องผิดศีลด้วยนะ ครับ ครับ หันอย่างก็ใค่ได้แล้วก็ไปลักไปจก อ๋อ ไปโลภไปอำ ไขว่คว้าหาวิธีทาง นี่เนาะ ไปโลภไปอำของเปิ้น โกงก๋าจ้างของไอ้หยังของไอ้เนาะ อันนั้น เออ ถ้าภาษา จุ ไปจุ ภาษาฝรั่งก็เรียกคอร์รัปชัน อ๋อ ภาษาบ้านเฮา ครับ ฉ้อราษฎร์บังหลวงเนี่ย เบียดบังเนี่ย บ่ใจ้ของเปิ้น บ่ใจ้ของตั๋วก็โลภเอาของเปิ้นเนี่ย เกิดจากความโลภ แล้วก็ต้องผิดศีลห้า แล้วก็ต้องมีอบายมุข ครับ ลุหมดนะ เอาอันไหนตี้มัน ตี้เปิ้นห้ามอะ ครับ ลุหมดอะ เออ เกิด ความโลภเป๋นเจ้าเรือน ครับ ตั๋วเป๋นมนุษย์ แต่พฤติกรรม ใค่ได้ของเปิ้น อ๋อ อันนี้ฮ้องว่ามนุสสเปโต อ๋อ ครับ พอเฮาทำอย่างอี้เป๋นอาจิณกรรม ครับ เฮาแป๋งห้อมหื้อใจ๋ไปอย่างใด ใจ๋มันก็ไปอันนั้นอะ แล้วจะแก้อย่างใด ถ้าเป๋นอย่างอี้ ต้องจาคะ ต้องตาน ต้องบริจาค เออ เขาไปอย่างนั้นกะ ต้อง เฮาใค่ได้ เฮาอย่างใดตี้เป๋นตรงข้ามกับมันอะ ครับ มันจะยากก้า มันใค่ได้แล้วมันจะสละเนี่ย เออ ก็ต้องม้ำใจ๋อะ อ๋อ ฮักใจ๋ ม้ำใจ๋ ครับ เออ มีนิทานเหมือนกั๋นเหรอ ครับ จะหื้อเนอะ ก็เสียดายอะ เล่าให้หน่อยเนาะ นิมนต์ นิมนต์ เออ อันนี้อยู่ในชาดกนะ ครับ พระพุทธองค์เล่าเองว่าพระองค์ต๋อนนั้นเสวยโพธิสัตว์เป๋นนักบวชเลยกะ ครับ แล้วเปิ้นมีเสี่ยวคนอยู่ ครับ อยู่ตวยกั๋นต๋อนตี้ยังบ่ได้บวชเนี่ยนะ แล้วก็เสี่ยวแล้วก็ฮักเดียว ฮักตวยกั๋นเนี่ยกะ ฮัก ครับ ฮักกั๋นเป๋นเสี่ยวเดียวกั๋น ทำมาค้าขาย ต๋อนหลังเปิ้นก็หันโต้ษของก๋านครองเรือน ครับ เสี่ยวบ่อยู่แล้ว ข้าจะไปบวชเนี่ยกะ ไปก็ไปบำเพ็ญเพียร โอ้ เคร่ง ใผหันก็ โอ้ ใผก็บ่ฮู้นะ เปิ้นโพธิสัตว์เจ้าเนาะ พระพุทธองค์เอาเองนะ ครับ ว่าเปิ้นเคร่ง เปิ้นปฏิบัติดีเรียบร้อยทุกอย่าง มันเหมือนกับมาแอ่วบ้านเสี่ยวเนี่ย ครับ คนก็นับถือกั๋นตึงเมืองอันน่ะ ว่าโพธิสัตว์นี่เคร่ง ครับ ประพฤติพรหมจรรย์ อย่างเคร่งแต๊เคร่งว่าเนี่ย ครับ ว่าครั้งนึ่งก็มาแอ่วหาเสี่ยว พอดีลูกสาวเสี่ยวเนี่ยโดนงูขบต๋าย เออ ครับ แล้วเนี่ยจะ แต่เสี่ยวตางเพศก็เป๋นคนใจ๋บุญสุนทานนะ โอ้ คนก็นับถือกั๋นค่อยบ้านค่อยเมืองเหมือนกั๋นว่า เสี่ยวคนนึ่งไปบวชก็เป๋นนักบวชตี้ดี ครับ เสี่ยวคนบ้านก็เป๋นคนใจ๋บุญสุนทาน แล้วคราวนี้มาแอ่วหาเสี่ยว เสี่ยวผมมีลูกแล้วลูกสาวโดนงูขบต๋าย ครับ แล้วต๋ำราของโพธิสัตว์บอกว่า ถ้าโดนงูขบต๋าย ถ้าตั้งสัจจะสามอย่าง ต่างคนต่างตั้งสัจจะนะ ครับ ต้องออกปากดังๆ หื้อคนอื่นได้ยินเป๋นพยานโดย ต้องอู้ความจริงโดยนะ ครับ แล้วก็ปิ๊ดงูจะหายเหรอ นั่น ต๋ามวิชาของโพธิสัตว์เจ้าน่ะ ครับ ครับ แล้วเนี่ยใดเปิ้นเนี่ยแตกอ่ะ คราวนี้อัน ก็ต่างคนต่างตั้งสัจจะ สัจจะเอา อันแม่ญิงนะ คนตี้เป๋นแม่นั่นเนาะ ครับ ตั้งสัจจะก่อน คนก็หันว่าคนเนี่ยมันเป๋นคนตี้ฮักครอบครัวเนาะ ครับ แม่ญิงคนเนี่ย ฮักลูกฮักผัวไอ้กะ เอาตั้งสัจจะตี้มันเป๋นความจริงแล้ว ครับ แม่ญิงคนนี้บอกว่า มันฮักผัวมันต๋อนตี้แต่งงานกั๋นใหม่ๆ ต๋อนหลังมันบ่ฮักเลย แล้วนะว่า โอ้ย โดยสัจจะนี้ขอหื้อปิ๊ดงูนี่หาย ว่า เผยความจริงมาแล้ว เออ ป้า ข้อนี้นี่มันน่ามิ่ง เออ มันบ่ฮู้ว่าเอาหยังมาเป๋นสัจจะเนาะ ข้อตี้สอง เอาป้อจายบอกว่า ครับ ตี้หันมันเป๋นคนใจ๋บุญสุนทานเนี่ย มันม้ำใจ๋ได้น่ะ อ๋อ มันเป๋นคนตี้ขี้จี้ตี้สุดว่าเนาะ บ่เกยมีใจ๋จะตานสักหน่อย เออ เออ นั่น โดยสัจจะอันนี้ ครับ ขอหื้อปิ๊ดงูนี่หาย นั่น อันนี้ความจริงแต๊นี่นะ แล้วพุทธเจ้าเฮาต๋อนนั้นเป๋นโพธิสัตว์มันก็ตั้งสัจจะมา ตี้ข้าพเจ้าออกบวชเนี่ย ข้าพเจ้ายินดีในพรหมจรรย์ 7 วันแรกแล้วอันน่ะ ครับ นอกนั้นมันตึงบ่ยินดีสักหน่อยละ เคร่งไปจะนั่นแหละว่าอันน่ะ อ๋อ เออ โดยสัจจะนี้ขอปิ๊ดงูหายมัน ครับ อ๋อ แล้วปิ๊ดงูหายแต๊เหรอ หายแต๊เลย แม่ญิงก็ฟื้นมา อ๋อ ถ้าโพธิสัตว์เปิ้นสำนึกได้กะ ครับ โอ้ เฮาอย่างเป๋นคนบาปแต๊ว่าเนาะ เฮายินดีในพรหมจรรย์นี้ 7 วันแล้วอัน ครับ ปิ๊กไปก็ม้ำใจ๋ ประพฤติอันเคร่งเหลือเก่า อันยิ่งยวด อันยิ่งยวด ครับ ได้ฌานได้อภิญญาไปเกิดพรหมโลก โอ้ แล้วพระองค์บอกว่าบ่ใจ้ใผ ครับ โพธิสัตว์เจ้าตี้ยินดี เฮาเอง เฮาเองเลยว่านะ เออ เออ เนาะ แล้วก็เนี่ย อย่างตี้บอกว่าอัน ครับ อย่างป้อจายคนเนี่ย ต้องม้ำมึกเอา อ้าว ทั้งๆ ตี้บ่มีใจ๋นะ ครับ ม้ำใจ๋เอาเองอะ อ๋อ เออ เออ แล้วใผไปฮู้ก็ด้วยความตี้ฮักลูกสาวนั่นน่ะ ครับ โอ้ อันนี้ นี่พระองค์เล่าเองเลยนะ ครับ อันนี้เป๋นความโลภ โอ้ ต้องสละ ต้องตาน ต้องจาคะ ต้องบริจาค ม้ำใจ๋เอา มันบ่ ถึงแม้ใจ๋มันบ่มีอะ แล้วอันตี้หยุ่มมันเนาะ หยิ่มเอาเนาะ อันนั้นจะได้ ลองเล่าหน่อย อันนั้นเศรษฐี เศรษฐี หยุ่ม ตี๋นแมว หยุ่ม มองหยุ่มตี๋นแมวอะ เป๋นจะใด มันก็ขี้จี้เหมือนกั๋น เป๋นจะใด เออ เออ แล้วต๋อนหลังมาได้ฟังธรรมมันถึงสำนึกมาลูนนะครับ ถึงจาคะ หมู่นี้ต้องเหมือนกับว่ามันต้องหันเหตุก่อนนะ ครับ ของ ครับ เหตุ ทำหื้อเหมือนกับตั๋วเก่าขายหน้าขายต๋าเองอะ เออ เนาะ เอาเล่าเหียหน่อย เอาเล่าเหียหน่อย อ๋อ อาจ๋ารย์ก็เกยเล่าเนาะ อันนี้ คน มันตวยกั๋นนะกะ ตวยกั๋นนะเนาะ เล่าตวยกั๋นนะกะ เปิ้นได้ฮับคิวมาทำบุญเนี่ยกะ แต่ไปแจกแจงบุญมา คนไหนทำบุญ ได้ฮับพ่อง ใผฮับตุ๊เจ้าต๋นนั้นต๋นนี้ ใผฮอมพ่องเนี่ยกะ ครับ ไปบอกบุญไป ไปบอกบุญกับเศรษฐีอันยุ่มตี๋นแมวเนี่ยกะ ไปจับเศรษฐีขี้จี้ ให้จะยุ่มก็ยิ้มเอากะเนาะ ยิ้มมอกตี๋นแมวเนี่ย ครับ ยิ้ม ถ้ายุ่มนี่มันนักอยู่นะ ย่วมนี่มัน 5 นิ้วเหรอ ย่วม ยุ่มนี่มันสี่ แต่ยิ้มนี่ 3 นิ้วเนาะ ยิ้มนี่ 3 นิ้ว 2 นิ้ว 3 นิ้วเนาะ ยิ้มเอา แล้วคนตี้ไปแจกแจงตานเนี่ย ครับ เปิ้นก็อยากหื้อได้เฉลี่ยบุญเนาะ เปิ้นก็เอาอันนั้นของกิ๋นของตานออก เศรษฐียุ่มตี๋นแมวเนี่ย ครับ ก็ไปแจกหื้ออันค่อยๆ ได้เต้ากั๋นหมด หื้อเฉลี่ยไป เฉลี่ยได้เต้ากั๋น แล้วพอเถิงวันตานน่ะ ครับ เปิ้นก็ประกาศบุญเนี่ยกะ คนนั้นฮอมเต้าอั้น คนนี้ฮอมเต้าอี้ เศรษฐีมัน มันจะได้พกมีดไปตวยนะ มันเอามีดไปหยัง เอา มันไม่ว่าถ้ามันขายหน้าขายต๋าไม่เป๋น ชาติหน้าก็มีเนาะ ข้าเป๋นเศรษฐีใหญ่ หื้อข้าฮอมน้อย ตั๋วเขาฮอมน้อยแต๊เนาะ มันจ้ำประกาศหมดว่า ได้บุญกิ๋นบุญตานเต้าเดียวกั๋นหมดมัน โอ้ คนตี้เป๋นธุระเรื่องฮอมนี่นะ ใผตานมาอย่างใดก็หื้อได้เต้าเดียวกั๋นหมดเน่อ เนาะ อ๋อ พอมันได้ยินแล้วก็ซ้ำปลื้มอ่ะ เอาเรื่อง อ๋อ ผม ก็นึกว่าจะชาติหน้าเฮานี่เนาะ น่ะ เฮาอย่าประมาทคนเปิ้น ครับ บางทีหันเปิ้นว่าเปิ้นมาเรี่ยไรบุญกะ เปิ้นมาบอกบุญกะ ครับ หรือหันคนตี้เปิ้นกิริยาท่าทางตางก๋ายวาจ๋า เฮาไปประมาทเปิ้นบ่ได้นะ นอกบ่ได้หรอก จะไปฟั่งดูถูก จะไปฟั่งอัน ไปอันดูหมิ่นเปิ้นเตื้อ เศรษฐียุ่มตี๋นแมวเนี่ยเหมือนกั๋น ครับ ดูถูกคนเหมือนกั๋นนะ อ๋อ ว่าเขาใค่อยากขายหน้าเฮาเองอะ ครับ แต่ลองมันบอกตรงกั๋นข้ามเนาะ เอาเฮาไปขายหน้าอย่างมีดซวก พกมีดมาแล้ว อันนี้มนุสสะเปโต ครับ มนุสสะเปโต คือถ้าโลภนี่คือ เอาโลภเป๋นเจ้าเรือนเนาะ ใจ๋มันคือใค่ได้ ไปนั้น ไปไหน เป๋นเปรตแน่นอน เป๋นเปรตแน่นอนเลย อ๋อ ถ้าโลภนี่นะ อ๋อ โลภตี้ไฮ่ตี้นาเองเนาะ แต่ใค่ได้ของเปิ้นน่ะ ใค่ได้ ความอยากได้ พอได้แล้วต้องผิดศีลห้าน่ะ ครับ ผิดศีลข้อตี้ลักจก มันบ่ใจ้ว่าลักกระจกอย่างเดียว ครับ อันฉ้อโกง มันมีหมดหรอก มีหมด อ๋อ ครับ ตึงตรงตึงอ้อมเนาะ ตึงตางตรง อันตี้บ่ใจ้ของตั๋วเก่าแล้วใค่ได้ของเปิ้นน่ะ ครับ ครับ แล้วจะไปจุอย่างบ่ได้มัน จุของเปิ้นเสียข้าวเสียของเนี่ย เอาลงหุ้นลงอย่างตางอินเทอร์เน็ตเนี่ยเนาะ มันจะมีเนาะ มีข่าวมานักต่อนัก อ๋อ อันตี้สาม มนุสสะติรัจฉาโน แปลว่า ติรัจฉาแปลว่าขวาง อ๋อ ไปตางขวาง ไปตางขวาง หมายความว่า เอา คล้ายๆ อย่างไม้หน้าสาม เฮาออกประตู๋เนี่ย ขวางไป ถ้าเฮาไปซื่อๆ มันออกได้นะ ได้ แต่ถ้าขวาง ออกได้ ออกบ่ได้ กะลาไว้ ขวางอะหยัง ขวางคุณงามความดี เปิ้นว่าเปิ้นดี มันว่ามันบ่ดีอะ ครับ นั่น อันนี้คือมนุสสะติรัจฉาโน ขอหื้อเปิ้นทำอย่างนั้น มันมีสำแหมงหน่อยอะ ครับ ติรัจฉาโนคือเดรัจฉาน เดรัจฉาน เดรัจฉานแปลว่าขวาง ขวาง เปิ้นจะทำดีอย่างของมันได้ขวางหน่อย ขอได้ขวางหื้อหน่อย ขวางตางปากก็ได้ ก๋านกระทำก็ได้ เยียะหายก็ได้ เปิ้นก่ำลัง สมมุติว่าเปิ้นก่ำลัง เจ้าก่ำลังแต่เอาตี๋ ปุ๊บปั๊บปุ๊บคงคั่งเนี่ย อันนี้ แล้วตี้อันตี๋ระฆังนี่เนาะ นี่ขวางว่ะ ฮะ ระฆังดังแล้วร้องเรียนนี่เป๋นขวางว่ะ อันนี้ความกึ๊ดของเปิ้นมันแตกไปหลายแง่หลายมุมเนาะ แล้วแต่มุมมอง แล้วแต่มุมมอง เปิ้นจะกิ๋นจะตานก็ว่า ไปกิ๋นตานอย่างล้ำเหลือเองเนาะ เอาเฮาเป๋นประมาณก็แล้วกั๋นว่า ครับ ถ้าใผทำคุณงามความดีแล้วขอยเปิ้นน่ะ ขอยแล้วไว้ขวางอะ ขวาง ถ้าขอยในใจ๋นี่ยังเป๋นอย่างเตื้อนะ ต้องแสดงออกมา อ๋อ ต้องแสดงออก เฮาไปอย่างใดไปขวางตางเปิ้น อ๋อ ไปถมหนตางเปิ้น ไปเกิ่งเปิ้น บ่หื้อเปิ้นได้เตียวสะดวกอะ อ๋อ ครับ อันนี้ตั๋วเป๋นคนแต๊ ไปงัดหื้อหน่อย งัดหื้อหน่อย ตั๋วเป๋นคน ตั๋วเป๋นคน แต่ใจ๋เป๋นเดรัจฉาน แต่ใจ๋เป๋นเดรัจฉาน คือไปขวางเปิ้น อ๋อ พยายาม มันก็ใจ้อย่างกับตี้บ่าเดี่ยวอย่างคนว่า โอ้ ใจ๋หยังมาใจ๋สัตว์อี้เหรอ ใจ๋สัตว์ ใจ๋ดำ ใจ๋หยังอี้ บ่ใจ้กะ อ๋อ อันนั้นเป๋น ถ้าคนสมัยนี้ ถ้าตี้เขาด่านะ มันเป๋นหม้อนรก เพราะนั้นมันล้ำไป อ๋อ อย่างบางคนเปิ้นเรียกว่าปิตุฆาตอะ ด่าว่าเป๋น มันยิ่งกว่าเดรัจฉานอีก อ๋อ ยิ่งกว่านั้นแถม ถ้าเดรัจฉานนี่หมายขวางความดีเปิ้นบ่ได้ อ๋อ แต่ถ้าเถิงทำบาปทำกรรมหนักๆ อะ ครับ แต่มันเป๋นกำว่า ไอ้ละอ่อนเขาเล่นเกมเล่นหยังไปเดี๋ยวเนี่ย เขาอู้ไปจิม่วนนะ เฮ้ย ไอ้สัตว์ ไอ้หยังเนี่ย เขาอู้กั๋นเนี่ย ละอ่อนเนี่ย มันเดียวเนี่ย เออ แปลว่าคนละอย่าง คนละอย่าง คนละอย่าง ครับ อันนี้เป๋นวจีกรรมกำปากบ่ได้ อ๋อ แต่ว่าถ้าเป๋นมนุสสติรัจฉาโนเนี่ย แบบเปิ้นทำคุณงามความดี ความดีอย่างได้ไปขวางเปิ้น ครับ ไปขวางเปิ้น อ๋อ อันนี้คือ แต่ใจ๋ตังในก็มันก็นึกขอยเปิ้นน่ะ ขอยเปิ้นนี่ยังได้ไปขวางเปิ้นเนี่ยนะ บ่หื้อเปิ้นได้เตียวสะดวกอะ ทุกวิถีทาง ทุกวิถีทาง บ่หื้อมันโล่ง บ่หื้อราบรื่น ขอได้ขวางหื้อหน้อย เออ ขอได้งัดหื้อหน้อย ขอได้งัดหื้อหน้อยก็คือ มันจะเป๋นยังไง เป๋น อันนี้เปิ้นฮ้องว่า เป๋นนิสัย นิสัย ถ้าศัพท์ธรรมะแปลว่าสันดานน่ะ ครับ กรรมเก่าเปิ้นกะ มันจะสั่งสมมาอย่างใด คนมันเนี่ย เนาะ อันนี้จะแก้อย่างใด เอา เตรัจฉาโนเนี่ย แก้โดยก๋านประพฤติปฏิบัติธรรม มันอันนี้แก้โดยตรงนะ แก้ตี้รากเหง้าเลยเนาะ แก้ตี้รากเหง้า รากเหง้าของอกุศลเนี่ย ครับ ครับ ถ้าบ่ประพฤติปฏิบัติธรรมนี่มัน ใจ๋มันเปลี่ยนน่ะ เอาลำพังก็มาฟังธรรมะมาอย่างนี้แก้บ่ได้ มันบ่ได้ มันบ่ได้ มันใจ๋มันลิงลู่ไป มันบ่ได้ อย่างตี้อาจ๋ารย์ท่านพระครูว่า อย่างเฮาอู้ธรรมะอู้เตื้อ เป๋นชั่วโมง 2 ชั่วโมงอะ ฟังก็ฟังอะ แต่ว่าถ้าเฮาบ่ได้ลงมือทำ มันพฤติกรรมมันเปลี่ยน อย่างเฮาบอกหื้อญาติโยมว่าจุดธูปอย่างอั้นเน่อ จุดเทียนเกนอย่างอันนี้ เฮาลองไปเยียะคนเดียว มันแล้วหั้นเลย แต่เฮาอู้ไปชั่วโมงนึงมันก็บ่หันนะ เนาะ นี่ก็ถ้าอย่างเดียวกั๋น ถ้าอยากหื้อเปลี่ยนจิตเปลี่ยนใจ๋ต้องปฏิบัติธรรม อ๋อ ต้องลงมือปฏิบัติ ใจ๋เปลี่ยนเลย โอ้ เพราะว่ารูปนามนี่มันดับหรอก ครับ พอดับปุ๊บมันเปลี่ยนคนใหม่อะ ครับ อ่อนน้อมเลยเนาะ มันเปลี่ยนใหม่เลย พฤติกรรมก็เปลี่ยน อะหยังก็เปลี่ยนหมด กิริยาท่าทางอะหยังเปลี่ยนหมดเนาะ เปลี่ยนเป๋นคนใหม่ไปเลยอะ ครับ อันนี้คือมนุสสะเตรัจฉาโน อันตี้สามแล้วนะ ต่อไปอันตี้สี่ อันตี้สี่ มนุสสะมนุสโส ตั๋วก็เป๋นคน ใจ๋ ใจ๋ก็เป๋นคน อ๋อ อันนี้คือเสมอ คนเอาอะหยังมาเป๋นเกณฑ์ หยังเป๋นเกณฑ์ เอาศีลห้า กับบ่มั่วในอบายมุขตังหลาย ครับ เอาศีลห้า อันนี้วัดความเป๋นคน เอาวัดความเป๋นคน อันนี้มันมีศีลห้าด้วย มีศีลห้าด้วย ครับ ถ้ามีศีลห้าโตยแล้วบ่ผิดอบายมุขโตย ถ้ามีแล้วมันครบเหรอ แม่ก็กระดำกระด้างไป อ๋อ มันเป๋นปิ้วเป๋นแมง ถ้าเกิดมาแหมจ้าก็เป๋นคนพิกลพิการไป อ๋อ บ่สมบูรณ์ บ่สมบูรณ์ แต่ว่าข้อใดข้อนึ่งมันก็หื้อผลกั๋น หื้อผลหมดเลย โอ้ ครับ หื้อผลตังตี้ว่ามันมีปิ้วมีแมงอะ ได้ก็ได้แบบบ่สัมปันโน คือบ่สมบูรณ์ ครับ พ่องก็ว่า เออ เฮาเอาศีลแล้วก็เอาสี่ข้อก็ปอ อย่างนะ เออ ข้อนี้บ่เอา เอ๊ะ ได้วะ ได้วะ ก็น่าได้มาละ ตี้ผลมันปิ๊กมาเมื่อลูนน่ะ อ๋อ จะปิ๊กมาแบบบ่สมบูรณ์ ครับ ครับ นะ ถ้าได้ถ้วยมาก็ถ้วยปักบิ่นหน่อยอะ เออ มันบ่สม มะม่วงก็มะม่วงปิ้วอะไร ผ่ามาก็เน่าในหน่อยอะ ครับ มันจะเป๋นนั่นนะ ครับ มันบ่เถิงพร้อม มันบ่เถิงพร้อม มนุสสะมนุสโส คือมนุษย์สมบูรณ์กะครับ มนุษย์ตี้สมบูรณ์ สมบูรณ์ ตั๋วก็เป๋นมนุษย์ เอาสังเกตโดยเอาศีลห้ามาวัด ศีลห้ามาวัดกับ บ่มั่วในอบายมุข ความประพฤติ ความประพฤติ ข้อปฏิบัติ ตึงก๋ายวาจาใจ๋ เอาอย่างบางคนบอกว่า เฮ้ย ลูกมันก็ดี ดีกู้อย่างอะ ก็นั่นน่ะ ถ้าไปอย่างไปรถจนต๋ายแล้วต๋ายเมื่อใด ต๋าย ต๋ายไปตี 1 ตี 2 เมื่ออะ นั่น แล้วมันไปไหนอะ คำว่าเที่ยวกลางคืนเนี่ย ก็ผิดแล้ว อบายมุขแล้ว คำว่าเที่ยวกลางคืนเนี่ย นั่นไม่ไปดีตี้ไหนอะ ดีแต๊ดีว่ารถจนเตี้ยงคืน มันไปออก แล้วอันบางคนก็ว่าลูกมันดีแต๊ดีว่าไปแอ่วงานแล้วไปโดนตี๋อะ ไปโดนยิงต๋ายอะ ก็แอ่วก็ตึงผิดนั่นน่ะ คำว่าแอ่วน่ะคือต้นของมันคืออบายมุข ครับ อ๋อ มันต้องผ่อหาเหตุ มันจะดีอันนั้นก็จ้างเถอะ แต่ว่าความฉิบหาย ครับ คืออบายมุข คือเที่ยวกลางคืน อบายมุขเหรอเนาะ อบายมุข อ๋อ ถ้าใผเป๋นคนว่า พระเจ้าว่าเองนะ พระพุทธองค์บอกเองว่า คำว่าอบายมุขเนี่ย ครับ หนตางแห่งความเสื่อมเนี่ย แอ่วเมื่อคืนเนี่ย ครับ จะดีเปียงฟ้านะ ก็ถ้าแอ่วเมื่อคืนคืออบายมุขเลย ผิดไปแล้ว ผิดไปแล้ว อ๋อ ผิดตั้งแต่ต้นไปแล้วอย่าง ครับ เออ แต่อย่าต้องระงับตี้เหตุปู้น ตี้เหตุ ครับ แล้วถ้าว่าเป๋นมนุษย์ตี้สมบูรณ์ตางไป ครับ ตี้ไปชีวิตหลังความต๋ายเหรอ ไปก็เป๋น ไปเกิดเป๋นมนุษย์เลย อ๋อ ครับ บ่ต้องเอา บ่ต้องว่าใผมาทำนาย บ่ต้องมีต๋นบุญ บ่ต้องมีต๋นอรหันต๋ายเนี่ย มา นี่รับรองเลย มาตั๊กมาตวย ครับ ว่าเฮาทำเหตุอย่างใด ได้ บ่าเดี่ยวเนี่ย อ๋อ เฮามันก็ทำนายตั๋วเก่าได้อะ ครับ เฮาอยากไปไหนอะ ถ้ามีโทสะเป๋นเจ้าเรือนผิดศีลห้าตวย แล้วก็มั่วในอบายมุขไปก็ ครับ ปุ้นอะ ไปหม้อนรกอะ ครับ ถ้ามีความโลภ โลภก็ไป โลภ เป๋น เอามาขอต้าน ครับ ต๋ายแล้วเป๋นเปรตเลย เป๋นเปรตทันที ทันที โอ้ ครับ อันสุดท้าย มนุสสเทโว ตั๋วเป๋นคน ใจ๋เป๋นเตวดา เอาอะหยังมาวัดว่าเป๋นเตวดา ถ้าคนไหนอันคุณธรรมเปิ้นมีหิริโอตตัปปะนะ อ๋อ แต่ก๋านกระทำนั่นน่ะ ครับ ครับ ถ้าเฮามีตาน เป๋นคนตี้ทำเป๋นนิจจทานน่ะ ครับ ทำตลอด ทำตลอด ฮักษาศีล ปกติก็ศีลห้า ครับ ถ้าวันเดือนดับเดือนเป็งออก 8 ค่ำแฮม 8 ค่ำก็ไปฮักษาศีลอุโบสถอะ ครับ ก็เจริญเมตต๋าภาวนา ไหว้พระสวดมนต์ตลอดบ่ขาด ครับ มาเจ๊ามาแลงเอกอะ มีโอกาสดีๆ เวลาทัวร์บุญตี้ไหนก็ไป ไป หรือเวลามีโอกาสดีๆ ก็เข้าคอร์สเนี่ย ประพฤติปฏิบัติ ทำกั๋นตั้งแต่หนุ่มแต่น้อยไปเป๋นอาจิณกรรมไปอะ ครับ เมื่อทำอย่างอี้บ่อยๆ น่ะ ใจ๋จะเปลี่ยน ครับ หิริโอตตัปปะจะเกิดมัน บ่ใจ้ บ่ใจ้เอาเครื่องทรงมาใส่กะ เออ บ่ใจ้ บ่ใจ้ เอาต้อง อันนั้นเป๋นอีกเกณฑ์ นึกว่าเอา ต้องเอาคุณธรรมสองตั๋วนี้มาเป๋นเกณฑ์ อ๋อ มันจะเกิดขึ้นมาเอง ครับ ครับ คุณธรรมสองตั๋วคือหิริโอตตัปปะ อ๋อ เทวตธรรม เทวธรรม อ๋อ ตี้เฮาสวดสืบจะต๋า ครับ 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 หิริโอตตัปปะสัมปันนา สุกะธัมมะสมาหิตาอะ ครับ ครับ สุกะนี่แปลว่าขาวสะอาด หิริคือ ความ ละอาย เกรงกลัวบาป ความละอายบาป มัน ครับ อยู่ด้วยกั๋นนะ มันสองตั๋วนี้มาด้วยกั๋น ครับ อันนี้ก็จะต้อง อันเนี้ยคือเป๋นคุณธรรมวัด วัดว่าเป๋นเตวดาจะใด จะทำอะหยังก็กั๋วบาปเนาะ ละอายต่อบาปเนาะ เปิ้นเทียบว่าอันเนี้ย ครับ กำว่ากั๋ว กั๋วขนาดไหน ครับ กั๋วขนาดว่าเหมือนกับเฮือนไฟไหม้ประมาณน่ะ ครับ ต้องโดดออกอย่างเดียวเนี่ย ไม่ไหม้ตั๋วเก่า ไหม้ครับ ทรัพย์ ไหม้ของ มันกั๋วขนาดนั้นนะ เอาเทียบกั๋วอย่างอั้น อ๋อ กั๋ว กั๋วเหมือนกับตั๋วเก่ากำคองูเห่าเลยว่าน่ะ ปะโธ่ สะเลยเนาะ ถ้าสะไม่โชกเฮานะ ต้องเอามาขว้างไปไก๋ๆ อะ กำปื้อไก๋ๆ เออ กั๋วขนาดนั้นมานะ เออ ครับ ขนาดไหนอะ ต้องอย่างอี้กั๋น แล้วก็ มันบ่ใค่กั๋วนะ โอตตัปปะคือความละอายบาป ละอายบาป ครับ คือขยะแขยงบาปไปแล้วกั๋นเนาะ เทียบว่าท่านว่า ครับ เหมือนกับเฮาแต่งตั๋วดีๆ งามๆ แล้วไปโดดลงในหลุมส้วมเลยนะ เฮาเอาอะ เอ้ยเนาะ ไม่ไปโดดได้ มันต้องมีทั้งเชื้อโรค มีทั้งสกปรก ทั้งเหม็น มีสภาพอยู่ในหลุมส้วมอะ ครับ แล้วเฮาแต่งตั๋วดีๆ งามๆ อย่าไปแอ่วงานแอ่ว ครับ แต่งจัดดี เสื้อผ้าก็ดี เออ ครับ และเทียบเหมือนกับคนเปิ้น ตี้เปิ้นมีความละอายบาปเนี่ย มีความขยะแขยงบาปเนี่ย แต่หื้อไปทำบาปเนี่ย จะหื้อไปวะ มันหื้อไปโดดลง บ่ได้ มันทำบ่ได้เลย อ๋อ มันทำบ่ได้ อ๋อ อันนี้คือมนุสสเทโว อะหยังจะสมบูรณ์น่ะ ตึงห้าอย่างนี้ อันใดดี มนุสสะ มนุสโส หรือมนุสสเทโว ถ้าหมู่นี้ถ้าอู้เถิงเรื่องพระพุทธองค์ ถ้าพระองค์ตรัสไว้นะ ครับ พระองค์ว่าบ่สรรเสริญก๋านเกิดหมู่นี้สักอย่างอะ อ๋อ บ่เกิดดีตี้สุด จั้งต้องเป๋นมนุสสะอริยโก คือ มนุษย์ตี้ป๊นโลกไปแล้ว อ๋อ หลุดไปเลย หลุดไปเลย อ๋อ หลุดไป ถ้ามีหมู่นี้ยังเวียนว่ายต๋ายเกิดอยู่ เนี่ยก็ อ๋อ ครับ มันไปไหนอะ เออ บ่สรรเสริญก็ เป๋นเตวดาก็บ่เอาเนาะ อ๋อ พระองค์บอกว่าบ่สรรเสริญ แต่ถ้าพระอริยเจ้าตี้เปิ้นยังบ่หมดจาติเกิดเนี่ยนะ ปรารถนาอยู่ เปิ้นไปแล้วก็เปิ้นเหมือนกับไปพักโรงแรมห้าดาวเลยเนาะ ไปรอหั้นท่า ตี้พระองค์บ่สรรเสริญ เพราะว่ามันเกิดแล้วมันต๋ายกู้ภพกู้ภูมิ อ๋อ ครับ ก๋านเกิดเป๋นทุกข์อย่างยิ่ง ถ้ามันบ่ต๋ายดีก่ะ ครับ เออ แต่มันมีอายุขัยกั๋นทุกจั้นภูมิ นั่นแน่นอน และหมู่สัตว์หม้อนรก มันบ่ใจ้อยู่หม้อนรกตลอดอนันตกาลก็บ่ใจ้ มันก็มีปอนโป้นนะ อ๋อ ครับ อย่างพระเทวทัตอะ ทำอนันตริยกรรม ครับ อันยู้บ่หันใจ๋พระพุทธเจ้าอะ ห่อเลือด มีวันป๊นอยู่ก่ะ มีวันป๊น บ่ใจ้ว่าบ่ป๊น บ่ใจ้ ต้องใจ๊เวลา พระเจ้าอชาตศัตรูฆ่าป้อนะสูงสุดแล้วนะ เรื่องของบาป อนันตริยกรรม มีอย่างเต้าแล้วสูงสุดของก๋านทำกรรมไว้นะ ครับ ก็ยังมีวันป๊นอยู่ จะได้เป๋นพระปัจเจกพุทธเจ้า แต่ต้อง แต่ไป ยอมรับกรรมนั้น ต้องไปอยู่ในคอกก่อน อ๋อ ครับ โอ้ อี้ก็แสดงว่ายังถ้าเป๋นสัตว์เดรัจฉานนี่ก็เมามาใจ๊จาติเกิด แล้วก็เปลี่ยนภพเปลี่ยนภูมิเหีย เนาะ เต้าอั้นเนาะ แล้วเป๋นเตวดาก็บ่ใจ้ว่าวางใจ๋ได้นะ อย่างสุปฏิทิฏฐาเทพบุตรนะ ถ้าบ่มีพุทธเจ้าไปโปรดก็ลงหม้อนรกเหมือนกั๋น โอ้ เตวดาก็ตกเหมือนกั๋นกะ ตก เพราะว่าเกยทำบาปทำกรรมมาก่อนเนี่ยกะ อี้ก็ประมาทบ่ได้ บ่ได้ สักภูมิอะกะ สักภูมิประมาทบ่ได้สักอย่าง ครับ นอกจากเป๋นโลกุตระ เต้าอั้น เต้าอั้น ครับ ตี้เถิงจะวางใจ๋ได้ แล้วจะต้องเปียรปฏิบัติอย่างใดอะ ตี้จะไปเถิงจุดนั้น อ๋อ เฮาอู้กั๋นมาหลายเตื้อเนาะ ครับ ถ้าอู้เถิงเรื่องทฤษฎีก็เฮาต้องประพฤติสติปัฏฐานสี่อะ ครับ เท่านั้นนะ อย่างอื่นบ่มีนะ ใช่ เพราะว่า ใช่ ตางเส้นนี้เป๋นตางเส้นเดียวอะ ครับ สายเอกเหรอ สายเอกตางเส้นเดียว แล้วก็ สำหรับบุคคลคนเดียวนะ ครับ ไปตี้แห่งเดียว แล้วมีใผบอก มีพระพุทธเจ้าต๋นเดียวเท่านั้นอะ แล้วก็สืบรุ่นกั๋นมา ครับ รุ่นต่อรุ่นมา อ๋อ เถิงจะป๊น ครับ ความเป๋นมนุษย์ห้าอย่างนี้ได้ ครับ ตราบใดตี้ยังมีกิเลส มีหยัง ความอยาก มีความโลภ มีความหลงอยู่ ก็ต้องวนอยู่ไปอยู่นี่ วนอยู่ ความดีเถิงก็เป๋นมนุษย์สะเทโว ก็ยังปิ๊กมาอยู่ ทำความดีแต๊ มีศีลแต๊ ก็ต้องได้ปิ๊กมาอยู่ ปิ๊กมาอยู่ ครับ แต่โยมก็บ่ใค่ได้เนี่ย อันตี้หายไปเลยเนี่ย บ่ใค่ได้อะ แว๊บเลยอะ บ่เข้าบ่เอาอะ มันบ่มีห่อนึ่ง มันบ่มีเห็ดถอบอะ อุ้ย บ่ไปอะ ต้านพระครูจะแนะนำจะใดอะ ถ้าเตื้อถามเล่นเหมือนกั๋นนะ อุ้ย อย่าไปว่ะ นิพพานมันเป๋นจะใด นิพพานมันเป่งลึง มันมีหยังนะ มันดับสูญนะ โอ้ อย่างอั้นอุ้ยก็บ่ไป นี่หยัง มันบ่มีห่อนึ่ง มันบ่มีเห็ดถอบ โยมก็ปรารถนามอกมนุษย์นี่แหละ ครับ โดยส่วนใหญ่ ครับ เนาะ ครับ เอา เพราะว่าถ้าเฮาจะถามโยมอย่างเดียวเนี่ย เฮาจะถามโยมในวิทยุน่ะ อย่างอันนี้เปิ้นเล่าอะ มัน อาจจะจริงก็ได้ อาจจะเท็จก็ได้ ครับ อย่างเพราะว่า บางทีปออุ้ยแม่อุ้ยมาเกิดเนี่ย อันนี้เอา อันนั้น อันนี้ก็เฮาก็ มันหลานเฮานะอะ ปิ๊กมา อุ้ย เฮานะอะ แต่ถ้าตี้จริงถ้าต๋ามเปิ้นว่าเรียกว่ายีนหรือโครโมโซมอย่างตี้ภาษาตี้ เปิ้นบอก ก็น่าจะแม่น เพราะว่าปออุ้ยกับหลานนี่คืออันเดียวกั๋น อ๋อ มันไปถ่ายไปเถิงเจ้นหลาน มันลูกนี่มันเป๋นเกิ่งอยู่ ครับ ลูกนี่เปิ้นเรียกว่าพันทาง ของป้อ 50 ของแม่ 50 เป๋นยีนเป๋นอย่างนั้น DNA อันนี้ อันถ้าละอ่อนเฮียนเรื่องกระต่ายนะ ครับ กระต่ายขาว กระต่ายดำ กระต่าย พันธุ์ดำแท้ กับขาวแท้ เปิ้นเอามาผสมกั๋น ลูกไม้เป๋นสีเทาก็มี สีเทา สีขาวก็มี สีดำก็มี สีขาวสีดำนั้นบ่ใจ้ดำแท้นะ เป๋นพันทางหมดเลย แล้วจะไปโผล่ตี้ ปู๊น ตี้หลานปู๊น ดำก็ดำไปเลย ดำแท้ ขาวก็ขาวแท้ อ๋อ นี่แสดงเขาแม่นเหมือนกั๋น แม่นเหมือนกั๋น แม่นอย่างว่าปออุ้ยมาเกิดเหมือนกั๋น ก็เลย โอ้ ฮักกั๋นไปเหีย เพราะนั้น ฮักลูกนี่มันยังฮู้ประมาณได้นะ ฮักหลานเนาะ ยิ่งโยดแล้วแบบมันมีประมาณละ อุ้ยเขาหรอ ตั๋วเขาเลยอะ เนาะ เพราะว่าเป๋นปออุ้ยแม่อุ้ยเลยเอกอะ ครับ โอ้ ก็แม่นแต๊นะ อย่า พอกิริยาท่าทางอะหยังก็แม่นแต๊นะ ก็เลย โอ้ ดี แล้วถ้าอู้เถิงเรื่องกรรมเนี่ย ครับ ความผูกพันเรื่องอุปาทานน่ะ มันไปไหนอะ ครับ มันก็ผูกกับลูกกับหลาน ก็ปิ๊กมาเกิดเป๋นลูกเป๋นหลาน เกี่ยวข้องอยู่หั้นเนาะ ผูกพันอยู่หั้นเนาะ จิตจดจ่ออยู่หั้น ก็คือว่าเรื่องอะหยังฮะ เกยเล่า ไปอยู่ในต๊องหมายังมีเนาะ ไปอยู่ในต๊องหมูก็ยังมีอะ ก็แสดงว่าจิตมัน ผมเกยอ่านแต่จ๋ำบ่ได้ พระองค์ ครับ กับพระอานนท์เตียวไป แล้วไปปะ ยิ้มใส่แล้วนะ ไปปะหมู นอนอยู่หั้น ยิ้ม พระองค์ก็ใส่ แย้มพระโอษฐ์มา แย้มพระโอษฐ์นั่นแหละ ครับ พระอานนท์ถามว่า พระองค์แย้มพระโอษฐ์เนี่ยหยังอะ โอ้ เปิ้นเล่า 11 จาตินะครับ จะจ๋ำได้ 11 จาติ ท่านเป๋นต๋อนนั้นเนาะ จองเวรจองกรรมกั๋นมา ครับ มาจ๋นกรรมมาเป๋นหมูอะ จ๋นมาได้เป๋นหมูเนี่ยเนาะ ครับ โต โอ้ ครับ พอเวลาจะ4 โมงพอดี ครับ โอ้ ไวเหมือนกั๋นนะเนาะ 4 โมงละ 4 โมงละ อู้ไปชั่วโมงแล้วเนี่ย ก็เดี๋ยวจะลองฟังญาติโยมเขาเนาะ ครับ ก่อนตี้จะหื้อญาติโยมเขาโทรมานี่ก็ตั๊กญาติโยมตางระบบเฟซบุ๊กเหียสักหน่อย ก็ขออภัยเน่อโยมเน่อ ตี้อันโยมกดโทรมาแล้วบ่ได้ฮับ ก็อย่างใดก็ระบบเฟซบุ๊กนี่บ่ต้องโทรละเนาะ หื้อโทรตางเบอร์ ถ้าบอกเบอร์ก็ก้อยโทร แต่กี้ตึกตี้โยมอยู่ฮ่องกงเนาะ ต่อไปก็อยู่ตี้หนองน้ำทุ่งสันป่าตอง พระธาตุสันทรายชัดเจนดีโยมจำลอง แล้วก็อันนี้อยู่ตี้ไหนบ่ได้บอก โยมประภากิติวงศ์ เครือวันสุจารี อนุโมทนาโยมพรพิมลดีแท้ อยู่อันบ้าน ตี้ไหนโยมอยู่ไหนบ่ได้เขียน ก็อนุโมทนาเน่อ ดวงคำชัยชนะ อนงบุญทาวงศ์ ร่องกู่ ป่างิ้ว เวียงป่าเป้า ป้าแอด หมุนรัตน์ โยมแม่มุกดา มนตรี เชียงบูรณ์ แม่จันเรือนใส ชัดเจนดี โยมนวลจันทร์ ณ อุโมงค์ แล้วก็มีตี้ไหนแถม จันยา ชมพูคำ สันโก้ง สันก๋ำแปง โยมแม่ชีเรืองยศ อนุโมทนาท่านพระครูวิมลสุตาภรณ์ วัดดอนน้อย ไหว้สาท่านพระครู ทับทิมตันตรา ธนัทพร แล้วก็อะหยังนี่ แมวน้อยดอกไม้ป่า ฟังอยู่เวียงป่าเป้าชัดเจนดี จันทา สุภากุล ตี๋นดอยกาน บ้านโฮ่งเนาะ ชนิดา อนุโมทนา แม่หทัยทิพย์ เจริญปันสิงห์ อัญชลี คำกิติ นวลสิริ หินเขียว อยู่บ้านโฮ่งชัดเจนดี ปี้หนานภูวดลตวยเน่อ แล้วก็โยมนี้แหมคนนึ่ง อัญชลีนี่อยู่สันทราย เอาละเนาะ ตักญาติโยมตางระบบเฟซบุ๊กเอาเต้าอี้ก่อน ต่อไปนี้ก็จะมาเกียมระบบโทรศัพท์ หื้อญาติโยมได้โทรเข้ามา เปิดโทรศัพท์ก่อน เอ้า ญาติโยมจะโทรเข้ามาก็ตี้เบอร์นี้ 099 836 6322 099 836 6322 แจ้งพิกัดตวยเนาะ โทรจากตี้ไหน ฮับสายแรก เจริญปอน เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้า ปิดวิทยุก่อน ตัดกล้องเจ้า มันดังอดอัดอดอัด แม่บุญกะ อยู่วัดเจ็ดลินอยู่เจ้า โอ้ อยู่วัดเจ็ดลิน ได้ยินถี่ก่อนี่ ฟังได้ยินถี่ก่อ ได้ยินเจ้า ฟังตางใดอะ ฟังตางหยัง ตางวิทยุก็ว่าฟังตางเฟซบุ๊ก ฟังวิทยุเจ้า เอาวิทยุไปตวยกะ ได้อันเสียบหูฟัง เอาเจ้า เอาหูฟังใส่โทรศัพท์เนาะ เจ้า ก็ดีเหมือนกั๋น คนนักคนหลายอยู่กะ วัดเจ็ดลิน เจ้า คนจะหลายเหมือนกั๋นเจ้า อ้าว โมทนาเน่อ เจ้า สาธุ เจ้า เจ้า อันนี้อยู่ในงานเนาะ เจริญปอน สายตี้สอง ไหว้สาเจ้า จากตี้ไหน เจ้า จากพระสิงห์นะเจ้า ทางพระสิงห์เจ้า โอ้ วันนี้โชคดีขนาดเลย โชคดี กดปุ๊บได้มา เอ้ย สาธุ สาธุ จะถามหยังก็ ก็เตือนนี่ว่า ก็เตือนนี่กดแล้วก็บ่ได้ กดแล้วบ่ได้ ก็เลยก็ฟังอย่างเดียว เมินละนี่ บ่ได้โทรเนาะ ค่ะ เมินนักแก จะถามปัญหาก็เจิญเลย ค่ะ ค่ะ มาถามหยังกะ กดเลยเจ้า เจ้า เจ้า อนุโมทนาเน่อ เจ้า เจ้า สาธุ อ้าว สายต่อไป เจริญปอน อันไหว้สาเจ้าท่าน จากไหน จากแม่ริมเจ้า แม่ริม อัน เจ้า ขอสอนเจ้ากำเต๊อะ เจ้ายังบ่าเป๋นคนขี้โขดขี้มิ่งขี้น้อยใจ๋ ขอสอนตางวิทยุ ก็แบบว่า แต่เอาแต่ใจ๋ตั๋วเก่าอี้เจ้า แล้วก็ป่งหยังก็บ่ตกเอ้ยเจ้า ลูกบอกหยังก็บ่ฟังเนี่ยเจ้า ก็ฮู้ตั๋วอยู่ แล้วฮู้ตั๋วก่อเดี๋ยวนี้ ตี้ว่ามาหมดเนี่ย ฮู้ตั๋วอยู่ก่อ ฮู้ตั๋วเจ้า แต่ว่ามันบังคับตั๋วเก่าได้ เวลาโขดก็จ่มๆ เจ้งๆ ด่าๆ ลูกหลานเนี่ยเจ้า ลูกหลานว่าหยังก็บ่ฟัง อันนี้บ่ดีไหนแม่ อันนี้บ่ดี ก็ดันเนี่ยอยู่เนี่ยเจ้า แล้วก็ผลออกมา แล้วก็เจ้าก็น้อยใจ๋ เสียใจ๋ ตี้ออกมาแล้วผลออกมามันบ่ดีอะเจ้า ขอสอนเจ้าในเจ้า เจ้าก็เฒ่าแล้วนะ จะ 60 เจ้าก็บ่ฟังลูกฟังหลานเนี่ยเจ้า ไอ้ถ้าย่ำได้เปิ้นจะถอนเบี้ยยังชีพออก อันเนี้ยแน่นอนดี เดี๋ยวท่านพระครูสอนในวิทยุ เดี๋ยวจะเปิดวิทยุฟังนะเจ้า ถ้าว่าอันกึ๊ดใจ๋ได้นะ ถ้าเฮาโขด ก็หื้อเฮาเอาอันอะหยังก็ได้ เอามาสะสมไว้หั้น ไม้ก็ได้ อะหยังก็ได้นะ เอามาเสียบไว้เป๋นอัน โอ้ โขดไปกำก็เสียบไว้อัน โขดไว้อันก็เสียบไว้อันนี่นะ เจ้า ก็เดี๋ยวจะอู้กั๋น รอฟังกั๋นเน่อ เจ้า ขอสอนทางวิทยุ โอ้ ย ขนเน้น ขนเน้นแต๊ๆ เจ้า โอ้ย เจ้า ยังเป๋นคน ท่านเจ้า วัดท่านนี่อัน ตางไปนี่มาสู่ตางรถ คิวรถหยัง เจ้าค่อยไปกราบหาท่านนะเจ้า เอาฟังวิทยุนี่ก่อน คะแนนถ้าโขดจะไปมา ถ้าบ่โขด ถ้าเจ้ามีโอกาส เวลาเจ้าจะไปหาท่านเนี่ยเจ้า ถ้าโขดจะไปมานะ เจ้า เจ้า ยังโขดก่อนนะเนอะ เจ้า ขอท่านสอนหื้อเจ้าก่อนนะเจ้า ขี้โขดขี้มิ่งขี้น้อยใจ๋ เอาแต่อารมณ์ตั๋วเก่าเนี่ยเจ้า ยังโขดยังน้อยใจ๋ ถ้ามีหมู่นี้ก็บ่มา เอาฟังวิทยุไปเนอะ เจ้า เจ้า สาธุ สาธุเจ้า ก็บ่หื้อโยมได้เครียดเนาะ ก็ว่าไปอันน่ะ มีหยังอ่ะ เอา เจริญปอน มา สา ไหว้สาเจ้า จากตี้ไหน วัดเกศการามเจ้า แม่จันเต้ ถ้าละอ่อนมา ประเดี๋ยวเนี่ยจะไปหาตุ๊ลุงยงอ่ะ ก็ไปเนาะ เปิ้นปิ๊กเดียวก้า เจ้า เจ้า เปิ้นใส่ปิ๊กเดียวนะเจ้า เปิ้นโตเลิกกั๋นละก้า มีใครส่งนะเจ้า มันเป๋นหยัง โอกาสหน้าแหม เจ้า โอกาสหน้าเนาะ เจ้า มี ฟังชัดดีก่า ชัดดีเจ้า สาธุเนอะ เจ้า ไหว้สาเจ้า อ้าว เจริญปอน เจริญปอน จากตี้ไหน ไหว้สาเจ้า จากตางใด จากบ้านห้วยม่วง อำเภอบ้านธิ ห้วยม่วงบ้านธิ อำเภอบ้านธิ ห้วยม่วง อำเภอบ้านธิ ยายอายุเต้าใด อายุได้ 75 แล้ว 75 75 จื้อหยัง จื้อยายหยัง จื้อแม่อำพร แม่อำพร อ๋อ แม่อำพร อำพรห้วยม่วง ฟังชัดดีก่อ ฟังชัดดี แม่ฟังตึงเมื่อเจ๊า เมื่อแลงก็ฟัง เมื่อเจ๊าก็ฟัง เมื่อแลงก็ฟังเนาะ เมื่อแลงก็ฟัง เมื่อเจ๊าก็ฟัง ฟังแล้วตะกี้จ๋ำมันหยังพ่อง อู้กั๋นมาตะกี้ชั่วโมงอ่ะ จ๋ำได้ จ๋ำเรื่องหยังอ่ะ เรื่อง ฮะ จ๋ำเรื่อง แต่ว่าอันหยังก็หันลืมไปละ จ๋ำ ฟังม่วนน่ะเนาะ ฟังมันม่วนดี มัน ม่วนดีอ่ะ เรื่องตี้ยังเป๋นนั่นน่ะกะ เป๋นบาป เป๋นนั่นน่ะกะ เป๋นหยังเหรอ ฟังนะเนาะ ยินดีเนอะ ว่า สาธุ อ้าว เจริญปอน สายตี้ 6 เอาได้สัก 12 สายเนาะ ไหว้สา แล้วก็จะได้พัก เจ้า จากตางใด สันพระเจ้าแดง ห้วยยาบ บ้านธิ ลำพูนเจ้า สันพระเจ้าแดงว่าจะใด โอ้ย ฟังชัดเจนดี ฟังแล้วมันเป๋นคติสอนใจ๋ ฟังตึงสองพระองค์นะเจ้า สองต๋นน่ะ สององค์นะเจ้า วันนี้ตี้ไหน มาสนทนากั๋นเนี่ย ใผ ใผ ฮะ วันนี้ใผ ตุ๊เจ้าใผ จื้อหยัง จ๋ำได้ก่อ ตุ๊เจ้า มันในว่าเนาะ ก็เลยบ่ใค่จ๋ำ บ่จ๋ำจื้อตุ๊เจ้ายุ่งนะ จ๋ำกับตุ๊เจ้าได้หรอนี่กะ อภิวัฒน์ วิกรมนี่กะ ได้แหมต๋นนึ่งเนาะ แหมต๋นนึ่งมันเปิ้นมึนๆ ในมาเนาะ มึนๆ ในมา เปิ้นมากู้ปุ๊ดนะ ต้านพระครูสุเมธกะ วัดม่อนฤๅษีอ่ะ อ๋อ วัดม่อนฤๅษี เจ้า ยินดีเนอะ สอนใจ๋ดีเนาะ ขอเป๋นก๋ำลังใจ๋ทุกต๋นทุกองค์นะเจ้า สาธุ อ้าว สายต่อไป เจริญปอน มาใหม่ อ้าว เจริญปอน ไหว้สาเจ้า จากตี้ไหน สายตี้ 7 ดอยสะเก็ด เจ้า ท่านพระครู ดอยสะเก็ดนี่บ้านหยัง บ้านแม่โป่งเจ้า แม่โป่ง ตี้ตุ๊ลุงหั้นเนาะ ตี้ตุ๊ป้อปันนะเจ้า ตี้ตุ๊ป้อปัน ว่าจะใด แต่คนละบ้านเจ้า คนตำบลเดียวกั๋น คนละบ้านเจ้า ฟังชัดดีกา ฟังชัดดีเจ้า จะถามหยังก็หา ว่าถามหยัง ฟังท่านพระครู ท่านพระครูนี่บอกน้ำมนต์ตี้ตุ๊ลุงทองว่าคือแม่นะอมอ่ะ อมน้ำมนต์น่ะ ห้ามขาย ห้ามลืม โอ้ย ดีกะ มันจะได้ไปเครียดอ่ะ ถ้าลืมมันจะลวกไส้อ่ะเนาะ ครับ ท่านพระครูเจ้า ตะกี้ตี้ฟัง ไอ้มนุษย์อะหยังก็เดรัจฉานอะ มัน ยัง พระเจ้าเปิ้นบรรยายอะ ละคนนั้นมันยังปุ๊บๆ ว่าก็ถ้าอยู่ในจ๋ำนวนนั้นเนาะ ยังได้ก่อ อย่างสมมุติว่า ตุ๊เจ้าเปิ้นก่ำลังเทศน์นี่เนาะ มีคนมาต่อยโน่นนั่นนี่ ปุ๊บปั๊บ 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 ใค่อยู่ในจ๋ำพวกมากอะ เออ ว่าผ่อตี้เจตนามันน่ะเนาะ เจ้า ถ้าเกิดเปิ้นก่ำลังเทศน์อยู่ ยายแก้ก็หันนะ ยายก็ไปทำโน่นนี่ เปิ้นก็ลงคงข้างเนี่ยเนาะ เออ ขวางเปิ้นเนี่ย อย่างตี้เนี่ย ท่านนั้นวัดม่อนฤๅษีว่าในนี่เนาะ เออ ยินดีเน่อ ก็มนุษย์อย่างนั้นน่ะ มนุสสะเตระฉาโน เดรัจฉานเนี่ยนะ เออ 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 เจ้า เออ ไหว้สานะเจ้า ยินดี เอาสายตี้แปด เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากตำบลถุงเฟิง อำเภอแจ้ห่มเจ้า โอ้ แจ้ห่มลำปางปู๊นก่อนกะ เจ้า ฟัง 96 เนี่ย ชัดดีก่อ เจ้า ชัดเจนดีเจ้า โอ้ อยากถามท่านพระครูว่า ถ้าเฮาสวดมนต์แล้วนั่งสมาธิ มันเกิดทุกขเวทนานี่ เฮาเปลี่ยนท่าได้ก่อเจ้า ทุกขเวทนาคือเกิดจาใด แม่ ปวดแข้งปวดเข่ากะ เจ้า เจ้า ปวดแข้งปวดเข่าปวดแอวนี่เจ้า แล้วแม่จะเยียะใดเปลี่ยน เปลี่ยนท่าเจ้า นั่งพับเพียบพ่อง นั่งเมินก่อ นั่งขัดสมาธิพ่องเจ้า นั่งเมินก่อ แม่นั่งเมินก่อ เป๋นชั่วโมงนะเจ้า ใจ้ว่า 5 นาทีก็เปลี่ยน 5 นาทีก็เปลี่ยนนี่ก่ะ ใจ้ก่ะ เออ กับใจ้ก่อเจ้า ใจ้เก่า เออ เจ้า อ้าว เดี๋ยวรอฟังเน่อ เจ้า ขอบคุณเจ้า สายตี้เก้า ไหว้ เจริญปอน ติดแล้วเน่อ วางไป สายใหม่มาแตน เจริญปอน สายตี้เก้า เจริญปอน ไหว้สาเจ้า เออ จากตี้ไหน อ๋อ จากสันโป่งเจ้า สันโป่งแม่ริมเจ้า สันโป่งแม่ริมเนาะ เจ้า ฟังแต่เจ๊าแล้วกะ ตั้งเมื่อ 3 โมงแล้วกะ โอ้ ฟัง เจ้า ฟังกู้ต๋นกู้องค์อะเจ้า ฟังแล้วเป๋นจาใดพ่องหา โอ้ มีคติสอนใจ๋หลายอย่างเจ้า ฟังกู้วัน ฟังสมัยตุ๊ลุงทองนะเจ้า โอ้ ตั้งเมื่อตุ๊ลุงทองละ ก็ง่อมหาเปิ้นเหมือนกั๋นนะแต๊เนาะ ก็ เจ้า ตึงหาเหมือนกั๋นนะ เจ้า เออ ฟังไปแล้วได้ข้อคิดจาใดพ่องหา โอ้ ตี้บ่ฮู้ก็ได้เอามาปฏิบัตินะเจ้า ตี้บ่ฮู้อะเจ้า เจ้า แม่อายุเต้าใด โอ้ 67 เจ้า 67 เจ้า เออ อ่ะ อยู่ดีมีสุข ฟังกั๋นไปตลอดเน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อยู่ดีมีสุข ต่อไปสายตี้ 10 เจริญปอน อัน ถ้าถามอันอาจ๋ารย์ว่า ถ้าว่ามีปี๋ใหม่ ขึ้นเดือนใหม่อย่างเงี้ย มันเปิ้นทำสี่กระทรวง เช้ากลางสี่อะ หมายความว่าอย่างไร อยู่ตี้ไหน อยู่บ้านดงจ้ะ ดงหยัง มีหลายดง ดงหาดนาค เออ ดงหาดนาคนี่บ่ดาย อ้าว จ้ะ โมทนาเน่อ จ้ะ จ้ะ สาธุ อ้าว เจริญปอน สายตี้ 11 น้อมกราบนมัสการพระอาจารย์ทั้งสองท่านเจ้าค่ะ ว่าจาใดโยมเปียก เจ้าค่ะ โยมเปียกฟังอยู่กรุงเทพฯเจ้าค่ะ กรุงเทพฯ ชัดเจนดีเนาะ ชัดเจนเจ้าค่ะ เออ ฟังไปก็ได้คิดตามไปนะเจ้าค่ะ ก็ ถ้าพูดถึงเรื่องการเกิดมนุษย์เป็นของยากเนี่ย ได้ยินทีไรโยมจะคิดถึงหมาเน่าตายทุกทีเลยเจ้าค่ะ มันติดใจอะ โอ้ ครูบาอาจารย์ท่านสอนว่า คนเราจะเกิดยากแค่ไหนก็ให้ดูหมาแล้วกัน หมามันตายหนึ่งตัว หนอนมันเกิดกี่ล้านตัว นั่นมันอะไรมันจะเกิดง่ายกว่ากัน คนท้องหนึ่งท้องเนี่ย แม่ท้อง 9 เดือนจะคลอดลูก อย่างว่าก็ได้ลูกแฝดนะคะ แต่หมาตายหนึ่งตัว โห หนอนเกิดเป็นล้านๆ เลย อะไรจะเกิดง่ายกว่ากัน มัน อย่างว่า หมาตายก็หนอนเกิด โยมขอแสดงความคิดเห็นนิดหนึ่งนะเจ้าค่ะ การที่ว่าเราจะให้เรามีจิตใจที่ดีว่าลดความโกรธ ความโลภ ความหลงอะไรอย่างเงี้ย มันจะลดได้อย่างไร โยมว่าเบื้องต้นเนี่ย มันน่าจะเริ่มจากการที่เรา ละอายต่อความชั่ว กลัวต่อบาปนะเจ้าค่ะ เออ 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 นั่นแหละค่ะ โยมคิดว่าเนี่ย ถ้าเราคิดว่า เออ มันสิ่งที่เราจะทำเนี่ย มันเป็นความชั่วนะ มันเป็นบาปนะ จริงๆ แล้วมันไม่ใช่ว่าเราใส่อารมณ์ให้กับคนอื่น แล้วคนอื่นเขาจะมารับความทุกข์จากเรา แต่คนที่จะให้เขาเนี่ย ให้สิ่งไม่ดีกับเขา คนแรกคือคนที่จะทุกข์ก็คือเราก่อน นะคะ แล้วมันก็ส่ออารมณ์ไปทางกายวาจาใจ แล้วมันก็จะเก็บสั่งสมเป็น เขาเรียกว่าเป็นความเคยชินน่ะ มันก็เลยทำให้เรากลายเป็นคนชอบโกรธ ชอบโมโห ชอบด่าว่ารุนแรงนะเจ้าค่ะ แต่สุดท้ายคนที่ทุกข์มากที่สุดก็คือตัวเรานะเจ้าค่ะ เออ เจ้าค่ะ โอ้ โยมก็ ดี โยมฟังแล้วโยมก็ปลื้มเหมือนเดิมนะเจ้าค่ะ ก็ยังไงก็โยมก็ขอกราบอาราธนาบารมีครูบาอาจารย์เนาะ โมทนาเนอะ เพราะว่าให้ญาติโยมฟังแล้วก็ให้ได้ ดีแล้ว เกิดสติ เกิดปัญญาในคำสอนครูบาอาจารย์ที่นำมาเผยแผ่ มันนำมาสอนในวันนี้ และทุกๆ ครั้งที่ผ่านมาด้วยนะเจ้าค่ะ สาธุ สาธุเจ้าค่ะ เนอะ อ้าว สายสุดท้าย ตี้ 12 เจริญปอน โอ้ อันนี้ตี้ไหน คนบ้านไก๋กา ดักไปแล้ว เออ มาใหม่ มาใหม่ ยินเสียงเหมือนแม่อวน เอาสายสุดท้าย สายตี้ 12 0998366322 16 นาฬิกา 16 นาที ญาติโยมก่ำลังอยู่ในช่วงรายการสารธรรมยามแลง ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม ตุ๊เจ้าดอยหล่อ ร่วมกับท่านพระครูสุเมธธรรมเสวี เอาสายสุดท้าย เจริญปอน สุดท้ายช่วงแรกเนาะ เจริญปอน ติดแล้ว ครับผม เอ้า ว่าจะใดอุบาสก ผมโทรจากแม่ออนครับ แม่ออนเนาะ ว่าจะใดแม่ออน ผมอยากถามว่าธรรมเจ็ดกัมภีร์เนี่ยมันมีธรรมหยังพ่องครับ ฮะ ธรรมเจ็ดกัมภีร์มันมีธรรมหยังพ่อง เจ็ดคัมภีร์เนี่ย อภิธรรมก่ะ เออ ตี้ไปตานหาคนต๋ายอะ อภิธรรมเจ็ดคัมภีร์ โมทนาเน่อ อนุโมทนาเน่อ ครับผม อยู่ดีมีสุข อยู่ดีมีสุข ครับผม ขออนุญาต อนุญาตพักสายไว้เต้าอี้ก่อนเนาะ กะเดี๋ยวก้อยเอาไปช่วงตี้สอง ถ้าโยมจะโทรมาถามปัญหาก็เอาไว้ช่วงตี้สอง สำหรับก๋านโทรมาอู้มาจ๋ากั๋นเนาะ อ้าว ต่อไปนี้ก็จะทวนสาย มี 12 สาย แม่บุญกาดก้อมอยู่วัดเจ็ดลิน ฟังชัดเจนดี เอาหูฟังไปตวย เออ ก็ดีเหมือนกั๋นเนาะ บ่ขาดช่วง สายตี้สอง อันนี้ก็ข้างวัดพระสิงห์เจียงใหม่ สายตี้สามอยู่แม่ริม สายตี้สี่แม่จันติ๊บ วัดเกตการาม สายตี้ห้า อันนี้อยู่ห้วยม่วง ปันธิละปูน จื้อแม่อำพร อายุ 75 สายตี้หก สันพระเจ้าแดง บ้านธิละปูน สายตี้เจ็ด ดอยสะเก็ด แม่โป่ง สายตี้แปด แจ้ห่ม ลำปาง เก้า แม่ริม 10 อันนี้อยู่ดงหาดนาค 11 กรุงเทพมหานคร โยมเปี๊ยก 12 สุดท้ายแม่ออน มีคำถาม อาจ๋ารย์ท่านพระครู ขอหื้อครูบาอาจ๋ารย์สอนข้าเจ้ากำเต๊อะว่า ข้าเจ้าหยังมาขี้เกียจ ขี้น้อยใจ๋ ขี้โขด ขี้มิ่ง จะเตื้อกึ๊ดอะหยังว่าออกปากก็ว่าหื้อลูกหื้อหลานนี่ เออ ว่าไปก็มานั่งน้อยใจ๋ เออ นั่น ก็เลยบอกอู้เล่นโยมว่า ถ้าโยมไปเกียจไปโขดเนี่ย เดี๋ยวเปิ้นจะถอนเบี้ยยังชีพออก ถ้าอย่างอี้จะยอมแลกวะ ถ้าหื้อเปิ้นอันแลกเบี้ยยังชีพเนี่ย อาจ๋ารย์ท่านพระครูจะว่าจะใด แนะนำจะใดดี เอาอู้แบบสนทนากั๋นเนาะ ครับ ครับ ตี้จริงถ้าอู้เถิงเรื่องอนุปุพพิกถานี้ ครับ แม่หันว่าความโขดความเกียจบ่ดี หรือบาปกรรมบ่ดีเนี่ย เรียกว่าอาทีวนญาณนะ คือหันตุ๊กข์หันโต้ษของมันนะ ก็เฮาหันแล้วนี่ เฮาหันแต่เฮาแก้บ่ได้เตื้อ ก็ยังดี ก็ยังดีกว่า ก็ยังดีเหมือนกับ ครับ ออกมาผ่อมันนะ แต่อย่างเนี้ยมัน อะหยังมันบ่ได้เตื้อ ครับ ครับ ก็ยังดีอยู่ หันแล้ว ก็หันแล้ว แต่ทำอะหยังมันบ่ได้ ครับ มันจักขะเยอะกั๋นน่ะ ครับ เฮาฮู้มันบ่ดี แต่มันลากเฮาไป เฮาฮู้เหมือนกั๋นนะ เฮาก็ยอมเหีย เปื้อกึ๊ดใจ๋เมื่อลุนหมองไว้เป๋น 3 วันปู้นน่ะ อันดีกว่าทำไปแบบบ่ฮู้ตั๋ว ครับ อ๋อ โขดหมิ่งแล้วบ่ฮู้ตั๋ว ฮู้ตั๋วดีกว่าบ่ฮู้ตั๋ว อันนี้ยังฮู้ตั๋ว ยังแก้บ่ได้นะ เผื่อมันมีโอกาส ก็อายุ 65 แล้วเนาะ แล้วจะมาหื้อเฮาบอกแค่ 10 นาที หื้อต้านสอนนี่แม่กำเต๊อะ มันจะปอ ว่า บางทีมัน 10 นาที ก๋ายเป๋น เปิ้นเรียกว่าเป๋นอาจิณกรรมไปแล้ว เป๋นนิสัยไปแล้วนะ บ่ปอเนาะ ถ้าเถิงระดับนี้นะ ครับ ถ้าจะแก้ได้ก็ต้องมีมรรคญาณ หรือต้องรอด ต้องระดับกรรมฐาน อ๋อ ถ้าไปหันรูปนามเกิดดับแล้วมันจะเปลี่ยนใจ๋เลย ก็เลยบอกโยมว่า บ่แน่ บางทีวาสนาตรงกั๋น ฟังครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ อาจจะปิ๊ง เปิ้นว่าอย่างอี้ ถ้าจะแต๊ลู่ อาจ๋ารย์ว่าพระพุทธองค์ยกย่องว่าใผเป๋นคนดี ครับ ก็ใผฮู้นะ เซาะหาบ่ปะเนาะ พระองค์ยกย่อง พระองค์ยกย่องว่า ต้องฝึกตั๋วเก่า ทันโต เศรษโฐ มนุสเสสุ อ๋อ มนุษย์ย่อมฝึกตน คนไหนตี้ฝึกตั๋วเก่า พระองค์ยกย่องว่าเป๋นคนดี อ๋อ ถ้าอู้ต๋ามภาษาบ้านเฮาว่า คนดีในสายต๋าของพระพุทธองค์คือคนตี้ฝึกตั๋วเก่า อ๋อ ในนี้แม่ก็ยอมจะฝึกแล้วเนี่ย เอาอย่างใดเฮาจะฝึก ก็ดีนะ ผมว่าเปิ้นยังมีศรัทธาฟัง ถ้ามิ่งแล้วตี๋นดีดวิทยุเนาะ เห็นไหม ฟังตุ๊เจ้านำเลย ตี๋นดีดตุ๊เจ้าติดฝา คือแม่ คือถ้าอู้ต๋ามหยาบๆ หน่อย ครับ คือเฮาสำนึกตั๋วเก่าเนาะ ถ้าเฮามีโทสะเป๋นเจ้าเรือนนี่นะ ครับ บ่ได้เนาะ บ่ได้เนาะ แล้วเฮาใจ๋เฮาเป๋นใจ๋หม้อนรกนะ บ่ได้นะ มันฮ้อนนะแม่ เฮาต้องฮู้โต้ษอะ ลูกหลานจะบ่อยู่ใก้แล้วก็เวลาเฮาเจ็บเป๋นหยังมาเนี่ย ก็ แล้วใผจะมาเฝ้า แล้วภาษาตุ๊เจ้าว่า วิปฏิสาร น่ะ วิปฏิสารคือต๋อนตี้เฮาทำแล้วมันบ่ฮู้ตั๋วนะ ฮู้แล มันอัตโนมัติอะ เผื่อมันไหม้ไปขี้เถ้าแล้วไปฮู้มาลูน เผื่อฮู้คิงอะ ฮู้คิงแล้วก็หมองใจ๋ละ หมองอะ กิ๋น ทำไปได้ ทำไปได้อย่างใด กิ๋นแหนงได้ด่าลูก ลูกก็หนีออกบ้านไปแล้วอย่าง แล้วตั๋วเก่าไปหมองอยู่หั้นน่ะ โต้ษใผอะกับนี่ เอา ก็โต้ษตั๋วเก่า บางคนก็ผ่านไปอีกอะ แล้วก็เฮาก็เยียะใดอะ เฮาก็แนะนำไปอย่างเงี้ยเนาะ ถ้าจะหื้อเปลี่ยนจิตเปลี่ยนใจ๋ แต่เฮาอายุ 60-70 นะมัน โอ้ ยังแหงกะแม่ ไปสัมมนานะก็มันก็ตึงบ่า โอ้ ไปอบรมหื้อเหี่ยว เอาบ่ลงละ มันลงแล้วเนาะ ต้องไหว้พระสวดมนต์ ข่มจิตข่มใจ๋ ครับ ต้องอันนั้น ฝึกแผ่เมตต๋านักๆ ครับ ครับ เมตต๋านี้มันก็เข้าข่ายหรอก อบรมจิตใจ๋หื้อมันอ่อนลงเองอะ ฟังวันนี้ก็บึดมาแลงก็ลองตั้งหน้าตั้งต๋า อาบน้ำแล้วก็นั่งสวดมนต์ สวดมนต์ไหว้พระ สวดมนต์หื้อใจ๋มันเย็น ใจ๋มันเย็น แล้วก็ทำกรรมฐาน บ่ต้องเอาอย่างนัก คน ครับ โทสะเป๋นเจ้าเรื่อง ผ่อลมหายใจ๋นะ เฮาเกิดมาตึงจาติ เฮาเกยผ่อลมหายใจ๋ตั๋วเก่ากี่เตื้อ ครับ ครับ บ่ต้องเอาอย่างนัก บ่ต้องมีเหตุผลอย่างนัก บ่ต้องไปหาอุปกรณ์อย่างนัก ครับ เฮาไหว้พระสวดมนต์หื้อใจ๋สงบดีๆ ก็ผ่อลมหายใจ๋ ว่ามันเข้ามันออกก็ปอละ ครับ บ่ต้องเอาอย่างนักว่า ฮู้ว่ามันเข้าก็ฮู้ว่ามันออกก็ปอละ ครับ โอ้ยนะ เฮาได้สัก 10 นาทีได้ก่อ ครับ ถ้า 10 นาทีมันแวบไปก็ อันนี้หลวงปู่เปิ้นบอกนะ ครับ บ่ต้องไปโตยมัน เปิ้นว่าเหมือนกับละอ่อนเลี้ยงงัว ครับ เวลาปล่อยงัวเข้าไปในป่าเนี่ย งัวมันเตลิดเปิดเปิงไปในป่าเนี่ย บ่ต้องไปโตยหามัน ไปเฝ้าตี้หนองน้ำตี้มันเกยไปกิ๋นน้ำ มันตึงไปหั้นน่ะ มันตึงไปหั้น มันเกยไปหั้น เพราะมัน ดักอยู่หั้นเลย ไปดัก มันเกยงัว มันไปมันหิวเนี่ย มันปิ๊กมาตี้หนองน้ำ ครับ ใจ๋เฮาเหมือนกั๋น เวลามันเตลิดเปิดเปิงไปตี้ไหนก็จ้างนะ เดี๋ยวมันตึงปิ๊กมา ปิ๊กมาตี้จุ อยู่ตี้ลมหายใจ๋หั้น เฝ้ามันอยู่ตี้หั้น ดักมันอยู่ตี้หั้น ครับ ในตี้สุดมันจะอ่อนลงไป อ่อนลงไป ถ้าสติปัญญาเฮาจะเกิด อันนี้มันอย่างฮู้โต้ษ ฮู้ภัยนะ ต้องมีสติฮู้ตั๋วตลอดเนาะ เนาะ โยมแม่นี่ต้องตั้งสติ บัดเดี๋ยวเปิ้นฮู้ตั๋วแล้วนะ ฮู้ก่ะเนี่ย แต่มันจักกะเย้อกั๋น มันเอาบ่แป้มันนี่ก่ะ แม่ก็ฮู้นะว่า ใค่หื้อต้านเตสน์ต้านสอนพวกเนี่ย เอ๊ะ เอาธรรมผูกใด จะไปอบรมสัมมนาอย่าง ยาก เอาบ่แป้ละ ไปผ่อลมหายใจ๋เอา มันก็ มันอู้ง่ายคือ 60 ป๋ายแล้วนะ ไหว้พระสวดมนต์ ผ่อลมหายใจ๋แล้ว บ่ต้องเอาอย่างนักหนาละ กึ๊ดว่ามันบ่ได้หยังอะ เฮาเกียด เฮาโขด เฮาน้อยใจ๋ เฮา บางทีกึ๊ดอะหยังได้ก็ว่าออกไปอะ มันบ่ได้หยัง จะเอาธรรมะข้อใดไปเต็กมันเอาบ่แป้ละ บ่แป้ละ บ่แป้ละ ตั๋วเองต้องปฏิบัติอย่างเดียว ต้องปฏิบัติ ต้องปฏิบัติ ครับ แล้วก็มัน ใจ๋ไม่สอนตั๋วเก่า สติปัญญามันจะเกิด ครับ แล้วมันจะสอน อันนี้ต้องไปเซาะหาตั๋วแป้ก่ะ ต้องไปหาตั๋วแป้ ก่ะ เอาตั๋วเก่าน่ะเป๋นตั๋วแป้ตั๋วเก่า เนาะ ครับ เอาตั๋วเองเนี่ยดีตี้สุด ครับ เฮาต้องชนะมันน่ะ ชนะความโกรธได้ดีตี้สุด ต๋อนนี้ฮู้ตั๋วแต่เฮาจักหาเยอะมันแป้บ่ได้ ตี้พระพยอมว่าจะใดก่อ ฮะ โกรธคือโง่ โมโหคือบ้า จะว่าอย่างใดก็จ้าง บ่ได้เอามันมาลงอะ เอาลงเนาะ ก็ฮู้ ฮู้ก็มันอยู่ ฮู้อยู่ เอาแยงแว่นหั้นบ่ เอาแยงแว่นบ่ เวลาเกียดมาเอาแยงแว่นพอละ ว่าเป๋นเตวดาก็ว่าเป๋นยักษ์ เนาะ ถ้าเป๋นยักษ์ ตั๋วจะเป๋นยักษ์ก็ว่าตั๋วจะเป๋นเตวดา แล้วมันไปผ่อแว่นไม่ใค่หัวใส่เรา เนาะ ของอั้นมีโทรศัพท์เดียวก็ถ่ายฮูปกะ ก็มันบ่ ต๋อนมิ่งมันบ่กึ๊ดอย่างแล้วเนาะ กึ๊ดอย่างนั้นเนาะ แหม มันมิ่งอย่างเดียว ลืมหมดเนาะ ลืมหมดเลย โอ้ บ่ฮู้ตั๋ว ครับ โอ้ แต่กะ บางคนนี่มันเผลอเลยนะ เยียะไปเลย โอ้ เป๋นเกียดเป๋นโขดเนี่ย โอ้ แต่ อ้าว แก้ตี้ตั๋วเน่อ แม่นเน่อ บางทีเฮาจะไปเซาะตี้ลง ไปลงกับลูกกับหลานนี่มันบ่ดี เป๋นอย่างมาแล้วลูกหลานจะหนีไปติ๊กๆ นะ เขาจะบ่ พระองค์ยกย่องคือคนตี้ฝึกตั๋วเก่านะ แม่ต้อง ถ้าเฮา ฝึก เฮาปล่อยหื้อไหล อุปมาอย่างป๋าก็ได้หรอ ครับ ป๋าถ้ามันไหลคือป๋าต๋ายนะ ไหลไป เฮาต้องทวน ทวนกระแส ทวนกระแส ครับ ทวนกระแส เอาลงมือเลย เย็นนี้ ไหว้พระ ไหว้พระ ลอง ไหว้พระ แล้วก็ผ่อลมหายใจ๋ตั๋วเก่า ติ๊ดหน้าหื้อโทรมารายงาน นี่คือก๋านบ้านละ ผ่อ 10 นาทีไม่แวบไปกี่เตื้อ เนาะ กึ๊ดหั้นกึ๊ดนี่มันกึ๊ดกี่เตื้อ กึ๊ดไปกี่ครั้ง อันนี้หื้อสอน สอนแล้วนะนี่ บอกแล้วนะ ถ้าว่ายินดีตี้จะฟังกั๋นอยู่ก็ ติ๊ดหน้า โปรดมารายงาน โทรมากำ เกิ่งชั่วโมงละ 10 นาที เอาบ่ต้องนัก 10 นาทีอะ เนาะ มันจะแวบกี่เตื้อ ลองนั่งแล้วมันจะไปหั้นไปนี่ วอกแวกเต้าใด แล้วเฮาจักมันแป้ก่อ ดึงมา บ่ต้องมาเถิงกับโขดละ เอาบ่าเดี่ยวเนี่ย เอาต๋อนตี้เฮา ครับ อยู่กับลมหายใจ๋แล้วว่ามันจะไปหั้นไปนี่ก่อเอกอะ ครับ อ๋อ ข่มมันได้ก่ออี้เนาะ ดึงมันแป้ก่อเอกอะ ครับ อ้าว ต่อไปอันนี้ แจ้ห่มลำปาง เฮาสวดไปนั่งไปได้สักบึดสักเมื่อ ตุ๊กขเวทนา มันเกิดขึ้นก็คือก๋านเจ็บก๋านปวดแข้งปวดขามันธรรมดาเนาะ ครับ นั่งเมิน เฮาจะเปลี่ยนได้ก่อ เปลี่ยนอิริยาบถได้ก่อ สลับ อิริยาบถนี่มันบังทุกข์ ครับ อันเฮาบ่หันทุกข์เพราะว่าเฮาเปลี่ยนนี่นะ ครับ แต่ว่าความ บางทีเรื่องวิริยะบารมีกับขันติบารมีเฮาบ่เพียงพอ เฮาบ่เกยฝึกมาก่อนนี่ครับ ครับ พอเฮานั่งไปมันมาละ มาเลย มาละ เฮาก็เปลี่ยนเนี่ย เปลี่ยนหื้อมันสบายไป ครับ แต่ถ้าเฮาสู้หน่อย ยอม สู้โดย อดหน่อย โดยตั้งสัจจะเอา ครับ ตั้งสัจจะว่า เถิงแม้มันจะปวดเนี่ยนะ ก็ตั้ง 10 นาที เฮาจะบ่ย้าย เฮาจะบ่เปลี่ยน ภายใน 10 นาทีนี้ ภายใน 10 นาทีนี้จะไปเอานักเตื้อ แล้วก็เพิ่มขึ้นไปกำ แล้วก็เฮา 10 นาที วันนี้เฮาได้ วันพูกเฮาเอา 10 เนาะ วันพูกเฮาก็เอา 10 วันพูกสัก 10 วัน 3 วัน 7 วัน 3 วัน 7 วัน 10 วันเนี่ย เอาหื้อ 15 เอา 15 ลามไป 20 เกิ่งชั่วโมง ถ้ามันปวดนะฮะ ก็ขอมนาทีนึงนะ อ๋อ ขอมหน่อย ขอมหน่อย อ๋อ แหมหน่อยเด้อ ขอมหน่อย อย่างเฮาใค่หลับนี่นะ จะตื่น จะตื่น ขอต่อแหมหน่อยเด้อ อย่างเงี้ยเนาะ อันนั้นง่วงมันขอเนาะ อันนี้เฮาขอ เหรอ อันนี้เพียรเหรอ เอาเพียร ความขยันเหรอ ว่ามันปวดเดี๋ยวแห้งนะ มันเป๋นเนี่ย มันบ่เถิงว่า สักกำเดียว สองกำ ขอมันได้ 15 นาทีอะ ครับ ถ้าเฮาได้ 15 นาทีแล้วมันยังม่วนนะเหรอ แล้วความปลื้มปีติมันยังมีนะ ครับ เพราะเฮาชนะมันเหรอ แล้วมันก็จะผ่านจุด 10 นาทีนะ สบายแล้วเนาะ อ๋อ คราวนี้ 10 นาทีก็สบาย เพราะเฮาได้เถิง 15 ไม่มีปัญหาเนาะ ถ้าเมินไป เมินไป เฮาได้สัก เกิ่งชั่วโมง อันสัก 10 วัน เฮาฝึกไปเถิง 10 วันนึ่งอะ ครับ ครับ 10 วัน ต่อไปเฮาเอาเกิ่งชั่วโมง ลองผ่อ พอมันได้สัก 15 นาที มันปวดมันมาแล้วเหรอ เอาขอหน่อย ขอหน่อย ฟั่งเตื้อ ขอเตื้อ ครับ ครับ ขอไปแหมหน่อย ขอสัก 2-3 นาทีไป ขอลามไปติ๊กๆ ลามไป ครับ ลามไปจ๋นเถิงเกิ่งชั่วโมง กำนั้นสบาย โอ้ ครับ อนุโมทนา ฝึกเอา ฝึกเอา ครับ ฝึกเอา บางคนก็ว่านั่งกับปื๊นบ่สะดวกเนี่ย แข้งขาผ่าตัดมาใหม่ เป๋นมนุษย์เหล็ก เสริมเหล็ก ขอนั่งเก้าอี้เลยก่อ ก็ได้ ก็ได้นะกะ อ๋อ ก็ได้ แต่ว่า นั่ง แต่เฮาก็ต้องฮู้ตั๋วว่า บางทีร่างก๋ายคนเฮามันบ่เหมือนกั๋นนะ ครับ ครับ มันน่ะ เปิ้นว่าถ้าอุปกรณ์มัน มันบ่เอื้อ มันบ่เอื้อ มัน ครับ ลุไปนักไปอะ น่ะ มันเนี่ย มันได้แล้วนี่ เพราะฉะนั้นต้องทำเมื่อหนุ่ม แต่บ่าเดี่ยวมันบ่หนุ่มแล้วอะ มันเฒ่าไปแล้วอะ เฮาก็ต้องหื้อเวลาตั๋วเก่าหน่อย ฝึกเอา อ๋อ ฝึกเอาเนาะ ร่างก๋ายเฮามันเก่งนะ เฮาฝึกมันอย่างใดมันก็จะเป๋นอย่างนั้นนะ ถ้าเฮาเริ่มมีอายุมาแล้วนี่ มันความกังวลอื่นใดมันคงจะมี ผมว่า เฮาอย่าไปเกินบารมี ไปเกินความเพียรตั๋วเก่าเนาะ เฮาลองสังเกตว่า เอาได้ตอน อ๋อ สมมุติว่า 15 นาทีแล้วความปวดความเจ็บมันมาเนาะ คลายเหรอ เฮาจะเอาบ่แป๊ เฮาก็เปลี่ยน อ๋อ แต่เฮาต้องตั้งสัจจะสัก 10 นาที ครับ ครับ 10 นาทีเฮาดึงเปลี่ยน เพราะเฮาเกยว่าเฮาเถิง 15 นาที สัจจะเอา พอเฮาได้ 10 นาที บ่อยเข้า บ่อยเข้า คราวนี้เฮาเลื่อนไป 15 นาที อย่างนั้น ครับ โอ้ อี้ก็ได้ ต้องอาศัยสัจจะ อาศัยขันติ อาศัยวิริยะไป ครับ หมู่นี้เป๋นบารมีนะ สัจจะบารมี วิริยะตวย ขันติตวย ขันติตวย ฮ้องหมู่นี้มาจ้วย ได้หลายอย่าง พระพุทธองค์นั่งใต้ต้นโพธิ์ พระองค์ยังฮ้องบารมีมาจ้วยนะ ครับ ครับ บารมีตี้เฮาตถาคต สั่งสมมา สั่งสมมา เนาะ มีตี้ไหน ครับ มาแล้วก็เนี่ย ค้อนมานี่หมด อ๋อ มาหมดอะ ครับ ตั้งแต่ปรารถนาพุทธภูมิครั้งแรกก็มากั๋น หมดโฮมกั๋น ครับ โฮมกั๋นมา อันนี้เฮาก็ฮ้องมากะ ครับ ครับ บารมีตี้เฮาได้สร้างมา ขันติบารมี วิริยะบารมี ครับ อันปัญญาบารมีตี้พระองค์สั่งสอน บ่เกินความตั้งใจ๋ บ่เกินความสามารถ จะไปมั่ง เฮาเอา 2 ชั่วโมงไปจ่ายนะ เอากำเดียว เอาบ่ได้ บ่ได้ บ่ได้ เดี๋ยวจะไปตุ๊กเข้ามา เดี๋ยวเสียสัจจะ พอเสียสัจจะนะมันจะล่ม ครับ ครับ อ๋อ เอา สา ธุ ก็ไอ้ลามไปตะน้อยตะน้อยก็ ครับ สายตี้ 10 มีกำถามอยู่ดงหัดนาค สตวง หน้านี้เปิ้นก็ตึงจะมีเนาะ ขึ้นเต๊าตังสี่ สตวงนี่เต๊าตังสี่มีหยังปะล่ำ ท้าวมหาราชตังสี่นะกะ แต่อัน ครับ แต่ผมก็จ๋ำบ่เสี้ยงนะ ครับ มาสุอยู่ในบทเอเตจัญเญ เต๊าตังสี่มี เต๊าวิรูปักษ์ กุเวน เนาะ ทะตะละทะ เอ๋ ตี้เฮาท่องกั๋นนะ แต่ว่าเปิ้นยังมีสตวงหกอันน่ะ ขึ้นเต๊าตังสี่ ก็มีแม่ธรณีตังลุ่ม กับพระอินทร์ กับพระอินทร์ตังบน อ๋อ ครับ เดี๋ยวนี้พระอินทร์นี่เปิ้นใจ๋จ่อใจ๋ตุง ครับ สี่ อาจ๋ารย์ลองเปิดอัน เอเตจัญเญเนาะ ดูหน้าหยังบ่ฮู้เนาะ หลังวิปัสสิ วิปัสสิสานะมาธุเนี่ย หลังวิปัสสิ จักขุมันตัสสะ สิริมาโต สิกิเสปินะมาธุ นี่เนาะ มันแล้วก็ อันพอ ครับ วิปัสสิแล้ว อันถ้าเป๋นเล่มเหลืองเนาะ มนต์พิธีเล่มเหลืองก็เป๋น นะโมเมพุทธเจ้า 28 แล้วก็เอเตจัญเญ ครับ เอเตจัญเญ ท้าวมหาราชตังสี่จะอยู่ในบทเอเตจัญเญ ครับ เปิ้นก็มีจ่อ มีตุง มีอัน ท้าววิรุฬหก ฮะ ทะตะละทะ ฮะ วิรูปักษ์ ฮะ กุเวน ฮะ อย่างกะ ฮะ สี่แล้วเหรอ ฮะ พญาอินทร์กับธรณีอะ ฮะ ก็เป๋นหก พญาอินทร์นี่อยู่ตังบนเนาะ ฮะ แล้วก็แม่ธรณีนี่อยู่ตังลุ่ม ส่วนตุงนี่ จ่อตุงนี่เปิ้นว่า พญาอินทร์นี่ใจ๊จ่อตุงสีเขียว วิรุฬหกสีแดง ทะตะละทะสีฟ้า แล้วก็วิรูปักษ์สีดำ สีหม่นนี่กุเวน นี่เนาะ แม่ธรณีนี่จ่อตุงสีขาว นี่เนาะ รายละเอียด ถ้าเฮาสวดธรรมจักรได้ ท้าวมหาราชตังสี่นี่จะอยู่จั๊นตี้นึ่ง ครับ จั๊น นี่ อ่ะ จั๊น อันนี้ตาวัต วิปัสสิสะ จั๊นจาตุมหาราชิกา ครับ บทหยังก็ บทเอเตจัญเญ อ๋อ อันนี้วิปัสสิสะมีนี่ละ เอเตจัญเญมีก่อ เอเตจัญเญจะสัมพุทธะ น่ะ อยู่ใน อยู่ใน ครับ มีตี้มาตี้ไปหรอก ครับ ต้องมีเหียน้อย มีตี้อ้างอิงตวย มีตี้อ้าง ครับ นี่ต๋ามโบราณ เนี่ย เฮาใจ๊เต๊าตังสี่ เปิ้นเอากาบก้วยเหรอแป๋ง คนเฒ่าเปิ้นจะด่า เต๊าตังสี่ เนี่ย ขออาจ๋ารย์อ่านฮะ ครับ จัตตาโร เต มหาราชา อันนี้เนาะ ท้าวมหาราชตังสี่ จัตตาโร เต มหาราชา โลกปาลา จะ สันนิโน เต ตุมมา อนุรักขันตุ อาโรคเยนะ สุเขนะ จะ อากาสะ นี่นะ อันนี้คือเต๊าตังสี่ เต๊าตังสี่อยู่ตี้นี่ อ๋อ เดี๋ยวๆ ครับ อยู่ตี้นี่ บนก่ะ เอ้า นี่ ครับ ปุริมะทิสัง อันนี้ทิศตะวันออก ทัตตรัตโถ ทางตะวันออกอยู่ ท้าวรัตตรสเนี่ย ครับ ทักขิเณยะ คือทิศใต้ วิรุฬหก วิรุฬหก ครับ ปัจฉิมิ ปัจฉิเมนะ ปัจฉิม ทิศตะวันตก วิรูปักษ์ วิรูปักษ์ ครับ กุเวโร กุเวโร อุตตรัง อุตตรังนี่แปลว่าเหนือ ท้าวที่เหนือ ท้าวกุเวน ท้าวกุเวนหรือเวสสุวรรณ ทางเหนือ จะไปยักษ์ อ๋อ นะครับ ครับ เปิ้นมีของเปิ้น เปิ้นมี เปิ้นมี เปิ้นมีของเปิ้นนี่ อันนี้ตี้ อันนี้คือบท อย่างนี้ บทวิปัสสิต อ๋อ ครับ อยู่ตี้นี่ อันนี้เฮาบ่ล่ำสวดไปเถิงนี่เนาะ เฮาบ่ล่ำสวดไปเถิง สามบทนี่ผมสวดได้สองบท นั่นกะ จะไปสวดเถิง วิชชาจรณสัมปันโน พุทธัง วันทามิ โคตมันติ ตะยะเนาะ ครับ อันนี้มันล้ำ วิปัสสีกับอันนะโมเมสองบท อ๋อ ครับ แต่เอเตจัญเยนี่มันยากนะ เออ มันบ่ได้ บ่ได้ บ่ได้ท่อง ครับ บ่ได้ท่อง อ้าว ก็ต๊าวตังสี่ยังมีสตวงหก ก็คือพญาอินทร์กับ ถ้าอู้เถิงเรื่องภพภูมินี่เนาะ ครับ ถ้าตังสี่นี้เปิ้นจะอยู่คนละทิศของ จตุโลกบาลทั้งสี่เนี่ยกะ อันเดียวกั๋นเนี่ย อันเดียวกั๋นนะ อ๋อ อยู่คนละด้านของจักรวาลนี่ คุ้มครองฮักษา ครับ ครับ แล้วพระอินทร์อยู่ตี้เขาพระสุเมรุอยู่ตังบนเนี่ยกะ อ๋อ เปิ้นจะอยู่ทิศ จตุโลกบาลทั้งสี่ อยู่ทิศทั้งสี่ ครับ คุ้มครองโลกไว้ อ๋อ ต่อไปอันนี้มาเรื่องอภิธรรมเจ็ดคัมภีร์ สังวิทาปุกกายปะ ปุกกายปะ สังวิทาปุกกายปะ อันนี้เปิ้นเอาไปใจ๊อะหยังเนี่ย กิจเจรุณิตี้อันหลวงพ่อบุญปั๋นถามวันก่อนก็อันเดียวกั๋น ครับ เป๋นคัมภีร์ตี้พุทธองค์ไปโปรดพุทธมารดา อ๋อ ตี้บนสวรรค์ จั๊นดาวดึงส์ ผาสาทตี้เจ็ด พระนางสิริมหามายา พอพระองค์ประสูติได้ 7 วัน ครับ แม่ก็สวรรคต ไปเกิดอยู่สวรรค์ชั้นดุสิต เป๋นเตวดาอยู่บนปู๊น แล้วเวลาพระองค์ไปแสดงธรรม พระองค์แสดงธรรมตี้จั๊นดาวดึงส์ ครับ แม่ก็มาจากชั้นดุสิตมาฟังธรรม 3 เดือน แล้วเป๋นใดเฮาเถิงเอามาใจ๊สวดกับศพอ่ะ เปิ้นเทียบว่าอุปมาว่าเหมือนกับแม่ต๋ายอะ อ๋อ ว่าพระองค์ ไปสวดอภิธรรมเจ็ดคัมภีร์ สนองคุณแม่อะ อ๋อ ครับ แล้วก็ อันเทียบว่าระลึกเถิงคุณแม่ คุณเปิ้น คุณเปิ้น แล้วก็เหมือนกับแม่ต๋ายไปแล้วเองเนาะ ครับ ครับ แล้วอย่าเอาหยังนอกไปสร้างบุญคุณแม่เองอะ ตี้หื้อกำเนิดมา ครับ เวลาไปฟังพระสวดเนี่ย บางคนก็ว่าจะไปไหว้ ตุ๊เจ้าเปิ้นสวดหื้อคนต๋ายปู๊นเนี่ย เลยบ่ไหว้สักกำอะ นอกจากบ่ไหว้ก็ซ้ำนั่งอู้กั๋นเหีย อันนี้เฮาควรจะไหว้หรือบ่ไหว้ เฮาเคารพพระธรรมอะ อ๋อ ต้องไหว้ ธรรมะของพระองค์เฮาเคารพ อ๋อ ครับ แม้แต่พระองค์ ธรรมะของพระองค์แต๊ๆ ต๋อนนั้นพระจุนทะเปิ้นก่ำลังแสดงธรรมอยู่เนาะ ครับ พุทธบริษัทต่างๆ เขาฟัง พระองค์มา พระองค์อยู่ปากประตู๋ บ่เข้ามาสักกำอะ อ๋อ เคารพธรรม ยืนฟังอยู่จัดเหมือนเนี่ย จบ จ๋นจบ พอจบพระองค์เข้ามา โอ้ หมู่นั้นก็ เออ มาเมื่อใดเนี่ย เอา พระองค์มาตั้งแต่อันพระมหาจุนทะ ตั้งแต่ครั้งแรกแล้วเนาะ ครั้งแรกแล้ว โด อ๋อ แล้วก็เหตุใดพระองค์ ถ้ามากลางนั่นก็แตกกั๋นมุ่นๆ เนาะ ก็คนก็อย่ามาเฝ้าพระองค์นะ ระเบือเหีย ก็บ่เคารพในธรรม ครับ พระองค์บอกอันธรรมคารวตา พระองค์เคารพในพระธรรม ครับ อ๋อ ก็ดีเนาะ แม้แต่พระองค์ยังเคารพในพระธรรม แต่เฮานี่เฮาต้องไหว้ของพระองค์เอง ศรัทธาเฮาต้องไหว้ เปิ้นจะสวดหื้อผีต๋ายลูก เออ ผีต๋ายมีลุกมาฟังนี่มันลุกอะ เฮาระลึกเถิงคุณของผีต๋าย อ๋อ คนบางโทษบางท่านบางคนก็เข้าใจ๋ผิดเนี่ย เออ เปิ้นสวดหื้อผีปู๊นนะ บ่ใจ้สวดหื้อคนนะ เฮาไหว้พระธรรมของพระพุทธองค์หรอก มันไปว่าไปเลยอะ เขาว่าอะ เออ เขาว่านะ เขามาเกิดมาลูนเนาะ สูจะไปไหว้นะ อย่า สูจะต๋ายเต๊อะเลาะ อย่าว่าอี้ เขาเลยบ่ไหว้สักกำอะ ต้องไหว้ก่าเนาะ เขาว่า ใผว่าเขาว่าไป เขาว่าไป แต่เฮาเคารพพระธรรมของพระพุทธองค์ พระธรรมคืออย่างกับกุณแก้วสามประก๋านก็อันเดียวกั๋นนั่นนะ ครับ ครับ เอ้า แล้วอันไหนไม่ดีกว่ากั๋นอะ ไหว้กับ ไหว้ดีกว่ากับเคารพอะ อย่างน้อยก็อ่อนน้อมอะ ความเคารพ ความอ่อนน้อม กิริยาท่าทางก็เรียบร้อย เคารพในพระธรรมของพระพุทธองค์อะ ครับ ก็ดีนะกะ ดีกว่าเนาะ 16 นาฬิกา 38 นาที ก็คงจะได้แหมช่วงนึ่ง ก็โวยแต่ว่าเนาะ โวยเนาะ จะ 2 ชั่วโมงละ ญาติโยมจะโทรมาช่วงตี้สองก็คงจะได้แหมสักห้าสาย ถ้ามีกำถามก็ห้าสาย ถ้าบ่มีกำถามก็คงจะได้สักโหลเนาะ 0998366322 อ้าว อยู่กับอาตมาภาพรายการสารธรรมยามแลง วันนี้สนทนาธรรมพร้อมกับตอบปัญหาร่วมกับท่านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับสายแรกช่วงตี้สอง เจริญปอน ไหว้สาเจ้าท่านพระครู โรงพยาบาลลานนาจ้ะ แม่นโยมเกยกะไปงานศพน่ะนี่นะ ก็หมู่เจ้าหมู่นายเปิ้นนั่งตังหน้าเปิ้นไหว้กั๋นน่ะ ว่ากะเฮานั่งหน้าบ่ไหว้เลย โยมก็ตึงบ่เจื้อเขา โยมไหว้ดีกว่า ผิดต๋ายตึงบ่ได้บ่ใหญ่หยังเฮาเนาะ ถูกก่อท่านพระครู ถูกก่ะ โยมไหว้เน่อ ตี้ว่า ดี โยมแม่นั่นว่า อัน เวลาถ้าเฮา พอถ้าเฮาว่าอย่างเขาเนี่ยบ่ได้ เขาว่าเฮาต้องเถียงอะ เปิ้นฮ้องว่าเอาแต่ใจ๋ตั๋วเองเนาะ ต้านพระครูเนี่ยมันจะมาสอนนะ โยมเกยเป๋นเนาะ เกยเป๋นนิสัยอันตี้ว่ามา ใผว่ามาบ่ได้ กูต้องสู้เอี่ย กูต้องเถียงเอาความถูกต้อง หมายความว่า จะไปเอาความชนะจากใผเอี่ย อย่างครอบครัว อันว่าผัวเมียกั๋นนี่นะ โยมสามีของโยมก็เหมือนกั๋นน่ะ ครับ อย่างวันนั้นก็โทรศัพท์ขัดใจ๋กั๋น แล้วโยมก็เลยบ่ว่าหยัง แล้วก็โทรไปว่าใหม่ โทรไปอู้กั๋นใหม่เอี่ย ถ้ามันจะเกิดทะเลาะกั๋นน่ะ อันว่าดีก็เอา เปิ้นว่าอย่างใดก็ ถ้าอย่างก็เจ้าเนี่ยฮู้เปิ้นเทศน์ก่อน เปิ้นว่า แม่น้อยปู้นน่ะ มังฟ้าเปิ้นว่า อย่างก็ เอาปากไปไว้ตี้ใจ๋เอี่ย จะไปเอาใจ๋ไปไว้ตี้ปาก ถ้าใจ๋ไปไว้ตี้ปาก จะเอาแต่ใจ๋ตั๋วเก่าเอี่ย ถ้าจะว่าอย่างก็ว่า คือพิจารณาหื้อก่อนเอี่ย เออ เจ้า ดีกะ เป๋นก๋ำลังใจ๋นะต้านเด้อ อ้าว โมทนาเน่อ เจ้า ไหว้สาเจ้า สาย ต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน อยู่หนองจ๊างคืนเจ้า หนองจ๊างคืน อ๋อ หนองจ๊างคืน ละปูน ละปูน ละปูนเนาะ เจ้า ฟังแล้วเป๋นจาใดพ่อง โอ้ ได้สาระจ้าดี จะตกนรกกั๋นหยังก็มีหมดเนาะ เออ เออ แต่บัดนี้ข้าเจ้าอยากจะถามว่า ตี้อันเล่นแชร์ตี้เขาเอาไปแล้วเขาบ่หื้อน่ะ จะใด อย่างใดก่อ เล่นแชร์กับเขาน่ะ เล่นแชร์ มันเล่นเรื่องมาเก็บเงินเก็บเหี่ยว เก็บไปเก็บไปหาว่าล่มอะ เออ ยักไว้ฮะ ก็เลยโป่งนี่จังเลย อยากจะถามว่า พื้นฐานมันเป๋นอย่างใดต่อไป ก็ว่านักอะ ตำรวจก็จะยับอะกะ ว่าเป๋นหยังเจ้า เจ้าอยากจะฮู้นรก และสวรรค์ เอา เอา สาธุเน่อ สาธุ ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาครับต้านพระครู จากตี้ไหน ไหว้หนองหอย ครับ ผมอยู่ร้อยจันทน์เลยครับ อ๋อ ร้อยจันทน์ ครับ เออ ครับ เออ เออ ผมใค่ถามหน่อยต้านพระครู ผมใค่มีปัญหาถามหน่อย ว่ามา เวลาวันศีลวันพระอย่างเงี้ย บอกว่าวันพระใหญ่วันพระน้อยอะ มันเวลา ถ้าเถิงวันพระวันศีลแล้วมันเป๋นแบบ มันเป๋นอิ่มอะครับ มันอิ่ม เวลาเฮาใส่บาตรใส่หยังแล้วมันอิ่ม อกมันอิ่มอะครับ มันบ่หิวบ่หยังเลยอะครับ ครับ กราบไหว้สาธุ อ้าว โมทนา สายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู ว่าจะได้ แม่จันว่ามาเลย เอ๊ะ คนเฮานี่ เฮาต้องฝืนใจ๋ก่อนเนาะ เฮาโขดนะก็ โอ้ นับ 1 ถึง 100 น้ำลายนี่ เออ เอาว่าดิ้นดิ้นได้ก็ลูกหลานนี่จังเอาแล้ว จังเอากะ เขาจะเกลียดหัวนะ เออ คนเฮามันตอบโต้อยู่เนาะ เขาก็โต้ เขาก็อันว่าไปคนละด้านก็ได้ เขาก็ดี เขาก็ว่าเขาดีอย่างนั้นอย่างนี้ เขาก็อิ่มเสมอนะ กะเอามาด่าเอา ด่าเอาก็ซ้ำนี่กะ กำอู้นี่มันต้องเป๋นโต๊ะกั๋นตึงคนเฒ่าคนหนุ่มอะ เออ เออ เป๋นโต๊ะเป๋นสุย โต๊ะเอาสุยเอาเนาะ ใจ๋เย็นๆ เนาะ นั่นกะ อู้กับลูกกับหลานต้องใจ๋เย็นๆ เฮาฮักตี้สุดอะ ลูกหลานเฮาเนี่ย โอ้ เขาเจริญรุ่งเรืองไปติ๊กๆ นะกะ ไปด่าไปแจ้งกั๋นมันได้ โอ้ โอ้ ได้จ้ะ ปี๋ใหม่อย่าก้องหามกะ เออ เขามาเขาส่งไลน์มา เฮาก็ดีใจ๋แล้วนะ เออ โมทนา เนี่ยก็มาดีเฮ้ย เฮาก็ดีใจ๋แล้วเนาะ อยู่ดีมีสุขเน่อ เจ้า สายต่อไป เจ้า เจริญปอน 0998366322 อ้าว 4 โมง 45 นาที มีเข้ามา จะอู้จะจา จะสนทนาถามปัญหาก็เจริญปอนเข้ามา ฮับสาย เจริญปอน ไหว้สาเจ้า ว่าจะได้ ฟังอยู่เน่อเจ้า อยู่ตี้ไหน โอ้ย สันพระเจ้าแดงนะเจ้า เออ สันพระเจ้าแดง เจ้า บ้านตี้ ฟังอยู่ กับธรรมะนี่นะเจ้า มันเป๋นคติสอนใจ๋ มันมีความสุข สุขอกสุขใจ๋ ดีแล้วเนาะ แล้วก็ ใจ๋ละเจ้า มันแบบว่าลูกหลานนี่เนาะ เฮาก็อู้เขาสอนเขาไปตางตี้ดีเนาะ เฮาบ่ต้องไปดุไปดื้อไปด่าเขา แต๊เลย แล้วก็มันแบบว่า มันอยู่ตี้ใจ๋เฮาเนาะ ใจ๋เฮาดีมันก็ดีเนาะ ใจ๋เฮาบ่ดีมันก็บ่ดีเนาะ แต๊เลยแหละ โยมแม่นี่ปล่อยวางเลย ใผว่าดีก็ดีเข้า ใผว่าฮ้ายก็ฮ้ายเข้าเนาะ เปิ้นตี้เฮานิ้วเข้า เปิ้นห้านิ้วเนาะ เออ เออ แล้วเวลาเคียดมาเอาหยังมาข่มอ่ะ หืม แต๊เลย เวลาโขด เวลาเคียดเนี่ยจะได้แม่ โอ้ย มันอยู่กับธรรมะนี่มันหาโขดหาเคียดได้ยาก เออ เนาะ เอาคือเอาธรรมะมาสอนอกสอนใจ๋อ่ะ เออ โมทนาเน่อ สาธุ สายต่อไป 0998366322 อ้าว สายตี้หกมีเข้ามา ก็มีกำถามเดียวเนาะ เออ สองกำถาม ก็เดี๋ยวฮับได้หกสาย สายสุดท้ายเข้ามาเลยเนาะ 0998366322 สายสุดท้าย เดี๋ยวจะยกหู เจริญปอน ฟังตางโทรศัพท์นี่เนาะ ปิดวิทยุก่อนเนาะ เจริญปอน ไหว้สาท่านพระครูครับ อ้าว ป้อหนานกา ครับ เอา ป้อหนานจันทร์ว่าจะได้ป้อหนาน เมินลำโทรนี่แต๊ เออ มาโทรมาให้ตันก่อน โทรมาตัน เดี๋ยวนี้เต้ง เต้งขนาด โอ้ มาสุดท้าย แต่ฟังตลอดเนาะ ฟังตลอด เมื่อเจ๊า เมื่อแลง เมื่อเจ๊า เมื่อแลง เมื่อคืน โอ้ ดีแล้ว ตั้งแต่ 3 โมง ตั้งแต่ 3 โมงปลาย เอาตื่นว่า ตั้ง 4 โมง เออ โมทนาเน่อป้อหนาน เออ ฟังอยู่เจ๊าก็แลงอะ ยินดี ยินดีเน่อ ครับ เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ สาธุ โมทนา เอาไว้เต้าอี้ก่อนนะ สุดท้ายตี้ป้อหนานจันทร์ บ้านน้ำต้นแม่วาง ป้อหนานจันทร์ ศรีสุวรรณ เอ้า ช่วงตี้สองนี่ได้เหียหกสาย เอาเต้าอี้ก่อนเนาะ ปอจะได้ตอบปัญหา สายตี้นึ่ง โรงพยาบาลล้านนา สายตี้สอง หนองจ๊างคืน หนองจ๊างคืนนี่ละปูน สายตี้สามนี่ร้อยจันทร์ สายตี้สี่แม่จันทร์เดือนใส ห้า สันพระเจ้าแดง บ้านตี้ละปูน หก ป้อหนานจันทร์ อ้าว มีกำถาม เล่นแชร์ เก็บไปแล้วยักไปบ่จ่าย อันนี้เป๋นอย่างใด ตั๋วเฮาก็ใค่ได้ของเปิ้น มันจะได้ดอกเบี้ยนักแถมหน้อย ได้แถมหน้อย กว่าไปฝากธนาคาร ครับ เออ ตี้จริงใจ๋ลึกๆ ก็ใค่ได้นักนะ ครับ กำว่าใค่ได้นักนี่คือความโลภเป๋นเจ้าเรือนละ และไอ้คนตี้ความโลภแบบนี้มันยังบ่ได้ผิด แต่มันยังบ่ได้โกงมันนะ บ่ได้สำเร็จเตื้อ แต่เฮาได้ใค่ได้นักแถมหน้อยอะ ครับ แต่ไอ้คนตี้โกงมันอันนั้นเต็มประตู๋เลย ผิดศีลข้อ เต็มๆ ข้อสองอะ ครับ ลักฉ้อโกงเปิ้นเองอะ อันนั้นคือใจ๋เป๋นเปรตเป๋นผี ครับ เป๋นโลภเนาะ เป๋นโลภ อ๋อ ครับ อันนี้คือมนุษย์สเปโต มนุษย์สเปโตเต็มๆ เลย ถ้าโลภของเปิ้นนี่นะ ครับ คนอื่นทำให้คนอื่นเศร้าหมอง เนาะ หื้อเปิ้นเสียข้าวเสียของอะ อันนี้เปิ้นฮ้องว่ากั๋นโชคกะ อันนี้ยักยอก อันนี้เปิ้นฮ้องว่าฉ้อโกงเนาะ ฉ้อโกง ยักยอกฉ้อโกง อันเดียวกั๋นหมดอะ หมู่อัน ไปเป๋นปุ๊ก ปุ๊กของข้อตี้สองหมดอะ เออ อยู่ในกลุ่มนี้ เออ อยู่ในกลุ่มนี้ เออ อ้าว เข้าข่ายเนาะแม่เนาะ เออ เข้าข่ายมนุษย์สเปโต แล้วตั๋วเฮาเหรอ ตั๋วเฮา เฮาก็ต้องผ่อตั๋วเก่าว่าเฮาอยู่ในมนุษย์ประเภทอะหยัง ครับ ถ้าจะป๊นมนุษย์อบายภูมิหมู่นี้นะ ต้องเป๋นพระโสดาบันเท่านั้นนะ โอ้ ครับ ต้องมีมรรคญาณตัดก่อน เพราะนั้นเฮาเป๋นปุถุชน มันจะมีเป๋นเจ้าเรือน เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา สลับไปสลับมา จะเรียกว่าเป๋นเปรตเป๋นผี เรียกเป๋น บางวันเป๋นยักษ์ บางวันเป๋นคน เป๋นบางวันเป๋นเตวดา มีหมดอะ เออ ก็อย่างตี้อี่แม่โทรเนี่ยกะ จะเตื้อก็ใจ๋ดี จะเตื้อก็ขี้เกียจ จะเตื้อก็ยิ้ม จะเตื้อก็ไห้ เออ เนาะ อิสปะ ยังบ่ใจ้ผู้ประเสริฐอะ ครับ ถ้าผู้ประเสริฐต้องเป๋นอริยะ คือพระโสดาบันขึ้นไป ครับ แม้แต่พระโสดาบันใจ๋คุนๆ ยังมีนะ มีอยู่ เรียกว่าปฏิฆะ อ๋อ มีปฏิฆะอยู่ มี แต่ว่าความโกรธความเกลียดเถิงอะ โขดนักๆ จะไปหม้อนรกนี่บ่มีละ ครับ เพราะอบายภูมิปิดแล้วหรอก ครับ แต่ขุ่นนี่ใจ๋ขุ่นมัวยังมีอยู่ ยังมีพ่องอยู่ ถ้าจะตัดขุ่นมัวได้ต้องพระอริยเจ้าขั้นตี้สาม ครับ พระอนาคามีเรียกว่า ตัดสังโยชน์เรื่องปฏิฆะนี่เสี้ยงหมดแล้ว ครับ อ้าว เพราะนั้นเฮาก็ฮู้ตั๋วว่าเฮาเป๋นปุถุชน เฮาข่มเอา หนีเอา เนาะ เออ เลี่ยงเอากั๋นเนาะ เซาะอะหยังตี้มันมาเอา มาเต็กมาข่มเอาอะ ครับ ถ้ามันมีจริงๆ คือพระอริยเจ้าเท่านั้น ครับ ตี้บ่มีจริงๆ นะ ตราบใดตี้ยังเป๋นปุถุชนธรรมดาอยู่ มันจะมี มันจึงมี เพราะเฮาปิดอบายภูมิบ่ได้เตื้ออีกอะ ครับ โอ้ อ้าว ต่อมา อันนี้อยู่ร้อยจันทน์ ก็จะเติงวันศีลวันหยัง หรือวันศีลนี่ก็มันก็ฮู้สึกอิ่มเอิบเบิกบาน เกิดปีติม่วนใจ๋ อันนี้ถ้าอู้ต๋ามบ้านใต้บ้านเหนือ เปิ้นว่า ครับ มันผู้หมู่จะมีทรงเจ้าน้อยๆ ก็มีนะ เออ เป๋นเออๆ หาวๆ เออ และอีกอย่างนึ่ง คล้ายๆ ว่าเปิ้นตานกั๋นเข้าวันศีลมาทำเนี่ย เออ เขาอาจจะเป๋นผีเก่าเน่าเมินมาเกิด เออ อิ่มไป เนาะ เออ เปิ้นตานกั๋นเข้าไปหา อันนี้ เออ ตี้กำตี้เขาว่ากั๋น อันนี้เขาว่ากั๋น แต่อู้เถิงว่ามีทุกวันก็ยิ่งดี เนาะ ความปีติ ความอิ่มเอิบ ความเบิกบานใจ๋ บางทีธรรมะบางใดข้อมันเกิดขึ้นมา ครับ เฮานึกเถิงธรรมะนะ ถ้าธรรมะนำทำหื้อปีติใจ๋มันเกิด ครับ พอปีติใจ๋มันเกิดนี่มันอิ่มเหรอ มันม่วนอกม่วนใจ๋อะ ครับ อันนี้ อ๋อ อู้เถิง ไปเถิงเรื่องตางธรรมะธรรมโมนะ ครับ มันจะไปตางใดก็บ่ฮู้แหละ เอา ครับ ก็มันก็เป๋นความถูกต้อง เวลาเฮาตานเฮาต้องอิ่มเอิบอะ อู้เถิงวิถีของจาวพุทธเฮาทั่วไป หรือ ถ้าบ่ใจ้จาวพุทธก็ เวลาได้หื้ออะ ได้หื้อมันก็ต้องสบายใจ๋ม่วน ใจ๋ เหตุใดมาเถิงเกิดวันศีล เพราะวันศีลเฮานึกเถิงเรื่องบุญเรื่องตาน เออ เฮานึก นึกวัดนึกวาบุญหรอก ครับ บุญมาเต๋มตี้ บางทีเฮาฮู้บ่ตันมันว่ามันสาเหตุมาจากอะหยัง บอกว่า เอ๊ะ ทำไมมันเถิงมันอิ่ม ก็เพราะว่ามันเป๋นวันศีลน่ะ ครับ นึกเถิงเรื่องบุญเรื่องตาน เป๋นพุทธานุภาพ อิ่ม ธรรมานุภาพ อิ่มใจ๋ เออ มันม่วนตังปุ้นน่ะ บ่อยากจะกิ๋นข้าวแล้ว มันหิวหายไป แล้วเฮาฮู้บ่ตันมัน เฮาก็นึกว่ามัน ครับ มันหยังมาอิ่มหาวันศีลเนี่ย ครับ ตี้จริงก็คือเอาเรื่องบุญนั่นแหละ เอาบุญนั่นแหละ เนาะ บุญ ครับ อ้าว จะฮับสายก็แถม 8 นาทีก็คงจะบ่ตันละเนาะ ขอนิมนต์อาจ๋ารย์ท่านพระครูได้ล่ำลาศรัทธาญาติโยม ปั๋นปอน เอาปอน ปั๋นปอนหื้อหน่อย ใก้ปี๋ใหม่ละ เดี๋ยวก็หลังปี๋ใหม่ก็จะได้ปะกั๋น ครับ ขอนิมนต์ครับ ไหว้สาครับ สาธุครับ ครับ วันนี้เฮามาอู้กั๋นเรื่องมนุษย์เนาะ เฮาบ่ต้องผ่อออกไปตางนอกเนาะ เฮาผ่อใจ๋ตั๋วเก่านี่ เฮาก็ประมาณตั๋วเก่าว่าเฮายังบ่ใจ้พระอริยเจ้า รากเหง้าของก๋านเดินทางในภพภูมิต่างๆ เนี่ย ตี้จะปาไปเกิดเฮาตางหน้าเนี่ยมันมีเอกอะ มันมี บ่ใจ้ว่าละโลกนี้ละไป บ่ใจ้ เฮาต้องมาผ่อว่า ในปัจจุบันนี้เฮาเป๋นอะหยัง เฮาเป๋นเปรตเป๋นผีกา เป๋นสัตว์มรณะกา เป๋นสัตว์เดรัจฉานกา เป๋นคนเป๋นเตวดากั๋น มันจะเปลี่ยน มันบ่ใจ้เป๋นอย่างอั้นตลอด ถ้าเฮาจะเปลี่ยนจิตเปลี่ยนใจ๋ตั๋วเก่าเนี่ย พระองค์ยกย่องว่าหื้อฝึกเอาเน่อ พระองค์ยกย่องว่าคนไหนฝึกตั๋วเก่าเนี่ยเป๋นคนดี คนดีในสายต๋าของพระพุทธองค์คือ ทันโต เสฏโฐ มนุสเสสุ เฮาย้อนนึกว่าตั๋วเปิ้งตี้ผ่านมาเนี่ย ใจ้เป่ายีเมาสี ชายสง่าเม็ดสันเล้า เสดใก้ ปี๋เสด อันปี๋ตี้ผ่านมาเนี่ย เฮามีความดีอะหยังพ่อง เฮาจะทำยิ่งๆ ขึ้นไป หรือใจ๋เฮาตกไปในอบายภูมิแล้ว เฮาจะเลื่อนใจ๋จากอบายภูมิขึ้นมา เฮาอย่างใด ต๋ามภาษากลางเปิ้นจะเปลี่ยน พ.ศ. กั๋น ก็วันตี้ 1 มกรา อันนั้นเปลี่ยน พ.ศ. เปลี่ยนศักราชใหม่ แต่ต๋ามพื้นเมืองน่ะ เปลี่ยนตั๋วเปิ้ง เปลี่ยนจักรราศีเนี่ย เปลี่ยนจากตั๋วเปิ้งตั๋วเก่ามาเป๋นตั๋วเปิ้งตั๋วใหม่เนี่ย ทะเลิงศก มันว่าทะเลิงศก เปลี่ยนจากอันตั๋วเปิ้งตั๋วเก่าขึ้นจักรราศีใหม่ ตี้จริงวันเดือนปี๋มันก็อันเดียวกั๋นหมดอะ มันวันคืน ตะวันขึ้นมาเจ๊า ตกมาแลงอย่างเดียวกั๋นหมด แต่ต๋ามสมมุติของโลกอะ ว่าเวียนครบกั๋น ตั๋วเปิ้งจะเปลี่ยนแล้วเนอะ เปลี่ยนวันตี้ 13 เนี่ย เปลี่ยนทะเลิงศกใหม่ ปี๋ใหม่ สังขารล่องวันเน่า วันพญาวัน เฮาลองเป๋นคนใหม่เนาะ พญาวันคือวันตี้เป๋นพญาแก่วันตังหลาย เฮาเปลี่ยนเป๋นคนใหม่ ถ้าเฮาสำรวจตั๋วเก่าว่าเฮาตกอยู่ในอบายภูมิอยู่นะ ใจ๋เป๋นหม้อนรก เฮาเลื่อนขึ้นมา เลื่อนขึ้นมาจ๋นเป๋นคน เป๋นมนุษย์สะ มนุษย์โส ถ้าเป๋นคนแล้วเฮาเลื่อนจากใจ๋เป๋นคนเป๋นใจ๋เตวดา ถ้าเป๋นเตวดาเฮาเกิดว่ายังเวียนว่ายต๋ายเกิดในภพในภูมิอยู่ ยังบ่ป๊นโลกแห่งวัฏฏะสงสาร เฮาหาตางออกจะได้ บ่ต้องมาเวียนว่ายต๋ายเกิด เลื่อนระดับจิตตั๋วเก่าขึ้นไปติ๊กๆ จิตเฮาเป๋นอย่างใด ภพภูมิตางหน้าก็จะเป๋นอย่างนั้น ก็ขออนุโมทนาบุญกับท่านผู้ชมท่านผู้ฟังเนาะ วันนี้ได้ฟังสาระธรรมยามแลง เล่าสู่กั๋นฟัง อันใดตี้เป๋นสาระ อันไหนตี้เป๋นประโยชน์แก่ท่านผู้ฟังก็เอาไปเป๋นข้อประพฤติปฏิบัติ บ่ใจ้ธรรมะของใผเน่อ เป๋นธรรมะของครูบาอาจ๋ารย์ตี้สืบกั๋นมาเป๋นรุ่นๆ ได้ศึกษาได้อ่านมา ได้เฮียนมา ก็มาแจกแจงกับพวกเฮาตังหลาย ขออนุโมทนา โจคดีปี๋ใหม่กั๋นบ่กี่วันหน้านี้เนาะ สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สทาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลายจงมีแก่ท่านผู้ชมท่านผู้ฟังทุกคนทุกคนเทอญ